เป๋นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำคืน วันนี้วันพุธตี้ 22 เดือนมกรา ศักราชพระพุทธาได้ 2568 พระวรรษา ปกติทุกวันพุธ ตี้วันพุธตี้ 4 ของเดือนเนาะ ก็จะเป๋นต้านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี จะเป๋นผู้ดำเนินรายก๋านในช่วงนี้ วันนี้ก็เป๋นอีกวันนึ่ง ศรัทธาญาติโยมตี้ต้านอาจ๋ารย์ต้องติดภาระธุระ มีกิจนิมนต์แสดงพระธรรมเตสนานอกสถานที่ ก็ได้มอบหมายหื้ออาตมาภาพได้เข้ารายก๋าน ได้ดำเนินรายก๋าน ได้จัดรายก๋านแตนในวันนี้ ก็ขอกราบขอบคุณในเมตตาครูบาอาจ๋ารย์ตี้มอบหมายภาระธุระในก๋านจัดรายก๋านค่ำคืนนี้ไว้หื้อเกล้ากับผม อาตมาภาพได้ดำเนินรายก๋านแตนครูบาอาจ๋ารย์เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ขอบคุณไปยังสถานีในเครือข่ายคลื่นสีขาวทุกสถานี ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวเพื่อชาวประชา สมภารเจ้าอาวาสวัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ต้านอาจ๋ารย์ก็ได้เมตตาเชื่อมเครือข่ายลิงก์สัญญาณไปยังสถานีในเครือข่ายคลื่นสีขาวของเฮา 28 สถานีในช่วงเวลานี้ครอบคลุมแปดจังหวัดภาคเหนือ บ่ว่าเจียงใหม่ ลำปูน ลำปาง เจียงฮาย พะเยา แป้ น่าน นะ ศรัทธาญาติโยม จังหวัดอื่นก็ใก้เคียงของเฮา อุตรดิตถ์ พิษณุโลก จังหวัดตาก พื้นตี้อำเภอใก้เคียงเนาะ แม่ฮ่องสอน ก็ฮับได้บางพื้นตี้เหมือนกั๋น อันนี้ก็ถือว่าเป๋นเครือข่ายตี้ใหญ่สำหรับวิทยุธรรมะของภาคเหนือของเฮา อีกเครือข่ายนึ่ง ศรัทธาญาติโยม ก็ด้วยเมตตาบารมีของครูบาอาจ๋ารย์ตี้ได้สร้างสายสัมพันธ์ ได้สร้างเครือข่ายสายบุญไปทั่วทุกสานุศิษย์ เพื่อประโยชน์แก่ศรัทธาญาติโยมคนฟังตังหลาย ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายผู้หลายท่านก็ฟังจากในหมู่บ้านในชุมชนตี้ห่างไก๋ บางพ่อง โอ้ อยู่บนเขาบนดอย ก็อาศัยสิ่งนี้เนาะ วิทยุเป๋นเรื่องตี้อาศัยเป๋นตี้เปิ้ง เป๋นเปื้อนเนาะ ในก๋านสนทนาอู้จ๋า บางคนบางท่าน โอ้ โทรมาหาเวลาจัดรายก๋าน เอ้า ต้านอาจ๋ารย์ ฟังรายก๋านอาจ๋ารย์มาเมิน บ่ค่อยได้โทรหา ยังบ่โทรอี่แม่ อันอยู่บนดอยมันบ่มีคลื่น บ่มีสัญญาณอาจ๋ารย์ ถ้าจะโทรศัพท์ต้องมาลงตังลุ่ม โอ้ อี่แม่อยู่ดอยไหน อยู่ในสวน อยู่ในสวนซึ่งเป๋นป่า เป๋นเขา เป๋นดอย ศรัทธา คลื่นโทรศัพท์ไปบ่เถิง แต่ว่าคลื่นวิทยุไปเถิง ฉะนั้นก็เลยก๋ายว่าเป๋นว่ามีวิทยุเป๋นเปื้อนเนาะ มีวิทยุเป๋นเครื่องมือสื่อสารตี้ฟังข่าวสารจากตังบ้านตังจอง ฟังเพลงพ่อง ฟังอะหยังพ่องระหว่างวัน แล้วตี้สำคัญก็ฟังธรรมะในยามค่ำคืน ยามค่ำ เมื่อค่ำยามแลง สถานีวิทยุเครือข่ายคลื่นสีขาวของเฮาก็มีเครือข่ายสายบุญโยงใยไปทั่วทุกพื้นที่ อย่างตังพื้นที่บนดอย ปี้น้องตังอำเภองาวเนาะ บ่อสี่เหลี่ยมก็ดี พื้นที่ติดๆ กับตังอำเภอวังเหนือ จังหวัดลำปางของเฮานี้ก็มีเนาะ เปิ้นก็ฟังจากตางนี้ ตางงาวก็มีสถานีวิทยุอยู่ ซึ่งตางงาวนี้ก็จะออกอากาศ 20 นาฬิกาเถิง 22 นาฬิกา ต๋อนนี้โยมแม่ แม่ครูอารีพันธ์ ศรีวิริยะใหม่ ก็คงจะฟังรายก๋านอยู่ วันตี้ 25 อี่แม่จะไปหานาตุ๊ลูก บอกต้านอาจ๋ารย์ใหญ่พระมหานพดลอยู่ จิ่มจะมีของไปถวายว่าอั้นเนาะ โยมแม่ก็จะมาทำบุญ ตี้วัดพระแก้วดอนเต้าสุชาดาราม หลวงป้อเจ้าคณะจังหวัดลำปาง แล้วก็จะแวะมาตี้วัดบรรพตสถิตตวย ได้แจ้งบอกข่าวมาแล้วเนาะ ก็ขอบคุณโยมแม่เนาะ ตี้แจ้งข่าวว่าจะมาทำบุญ จะมาถวายภัตตาหารเพลเนาะ แด่พระสงฆ์องค์สังฆเจ้าสองวัดสองวาในวันตี้ 26 อ้าว ศรัทธาปี้น้องตี้อยู่ตางเมืองฝางเน่อ แหมบ่กี่วันก็จะได้ปะกั๋นแล้ว วันตี้ 28 เนาะ นับจากวันนี้ไปก็กี่วันเนาะ วันนี้ 22 แล้ว 23 24 25 26 27 28 แหม 6 วัน จะไปปะปี้น้องเมืองฝาง จะไปเข้ากรรมธุดงควัตรตี้บ้าน วัดโสภณาราม วัดโสภณาราม หรือว่าวัดห้วยงูใน บ้านห้วยงูใน ในวันตี้ 28 29 30 31 ศรัทธา ออกกรรมวันตี้ 31 เนาะ ศรัทธาปี้น้องเมืองฝาง รอปบกั๋นตี้ปู๊นกั๋นแล้วกั๋นเนาะ เอาละ ศรัทธาปบปะกั๋นแล้วนะ บ่แคล้วตี้จะวันนี้ปบปะกั๋นก็ถือว่าจะได้เอาธรรม เอาธรรมกำเมือง ธรรมพื้นเมืองนะ ธรรมพื้นเมืองตี้ได้อู้ได้จ๋ากับศรัทธาไว้ ปกติก็จะเตสน์ทุกวันอังคารเนาะ เตสน์ทุกวันอังคาร แต่คืนนี้วันอังคารก็ได้เตสน์ผูกตี้สองไป สำหรับเจียงใหม่ของเฮาต๋อนนี้ เจียงใหม่ ลำปูน พะเยา แป้ น่าน ก็จะได้ฟังธรรมจะต๋าปี๋เกิด หรือว่าธรรม 12 นักษัตริย์ของศรัทธาญาติโยม ทุกวันอังคารตี้อาตมามีโอกาสจัดรายก๋านก็จะนำธรรม ธรรมะพื้นเมืองเนี้ยมาจัด มาเตสน์หื้อศรัทธาฟังเนาะ เดือนนี้ก็คงจะได้ประมาณสามสี่ผูกนะ วันอังคารหน้าวันตี้ 28 แหมผูกนึ่ง วันนี้ผูกตี้สาม สุทธานูเนาะ ศรัทธา จะต๋าผู้เกิด เกิดปี๋ยี ปี๋ขาน ปี๋เสือเนาะ ผู้ตี้เกิดปี๋ขาน ปี๋เสือเนาะ เป๋นเจ้าภาพกั๋นธรรมในวันนี้นะ เจ้าภาพกั๋นธรรมมีข้าวตอกดอกไม้ธูปเตียนเหียสตางค์สักบาท 2 บาทก็ได้เนาะ ศรัทธา เอาใส่บนถาดบนพานบนจานไว้ แล้วก็พอเตสน์จบแล้วก็ยื่นยอว่า เออ ผู้ข้านี้ได้เป๋นเจ้าภาพกั๋นธรรมเนาะนะ ขอหื้ออยู่ดีมีสุข กึ๊ดสิ่งใดสมมโนมัยใฝ่อ้างสมความมุ่งมาดปรารถนาจุเนื่องจุประก๋าน เอายกวางตี้หน้าพระพุทธรูปพระประธานบนหิ้งพระบ้านศรัทธา หรือว่าบ่มีก็เอาตำตี้วิทยุ เพราะเสียงอาตมามันออกตี้วิทยุหั้นเนาะ ถือว่าได้อาตมาฮับประเคนตี้หั้นก็แล้วกั๋น สำหรับปัจจัยนั้น ศรัทธาใส่บาตรต๋อนเจ๊าก็เอาไปใส่บาตร ไปวัดต๋อนเจ๊าก็เอาไปจ่อมเป๋นก้าน้ำก้าไฟ วัดวาอารามใก้บ้านของศรัทธานั้นน่ะเนาะ ถือว่าเป๋นก๋านเรียบร้อยบริบูรณ์ เป๋นเจ้าภาพกั๋นเตสน์ วันนี้จะเตสน์ธรรมผูกตี้สาม สุทธานู จะต๋าผู้เกิดปี๋ยี ปี๋ขาน ปี๋เสือเนาะ ตั้งอกตั้งใจ๋สดับตับฟัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัตถา เจตวะเน วิหะรันโต มาระปารัง อารัพภะ อิมัง ชาตะกัง กะเถสี สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์พงษ์สำราญ ยังอยู่ในแก้วกู่เจตวนะอาราม พระก็ปรารภยังชาตะกะงามอันนี้ หื้อเป๋นเหตุจริงได้ ปวิเต เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ ละเสี้ยงขาดตัณหา พระเราตถาคตะ แต่ไถ่พ้นเตียวไต่สงสาร ปาระมีญาณไปแก่ได้ ผาบแป้มารภัยเกิดมา ในโลกลาได้จื้อว่าสุทธะโน ด้วยมีใจ๋จั่วมักใฝ่เปื้อจักสอนยักษ์ใหญ่ปาลา อันเป๋นพญายักษ์หยาบมักใจ๋มักบาปทารุณจุ๋มหมู่คนโลกนา ตังสัตว์ป่าดงตันมันกิ๋นตึงวันจะใจ๋ บ่เว้นไว้วันใด ยังมีในวันนึ่งนั้นเล่าหนอ พระพุทธเจ้าสุทธะโนเข้าไปจู๋ยักษ์หยาบสอนหื้อละบาป นานายักขราชายศใหญ่หันเฮาไปตู่ไกลตั๋วมันก็กึ๊ดว่าเฮานั้นเป๋นท้าวเวสสุวรรณ ยักษ์เฒ่าอันเป๋นเก๊ายักขาหรืออินตาอยู่ฟ้า พราหมณ์พรหมสามนาธิราชจักมัดขาดกำผันเอาตั๋วมัน นั้นโสดไปใส่โต้ษกาลี ก็จักแล่นหนีไปนาเข้าสู่ป่าดงดำตี้นั้นหนอ ทรงธรรมยอดซอย ก็กล่าวถ้อยขียาว่า ดูรายักขาเหย เฮานี้นามาสู่ตี้อยู่แห่งต้านอย่าได้ สะต้านยินกลัวอันว่าตั๋วแห่งข้าบ่ใจ้เจ้าฟ้าอินตา บ่ใจ้ยักขาหาวหาดคือต้านท้าวเวสสุวรรณ บ่ใจ้พรหมอยู่สวรรค์จั๊นฟ้า ตั๋วแห่งข้าจื้อสุทธานุ เข้ามาจู๋ตี้ไกล ย้อนมีใจ๋ใฝ่ผาณีขุนนา มีผายโผดหื้อเจ้าได้ป๊นโต้ษมัวดำ บำเพ็งธรรมกุณใหญ่ มีศีลใสไว้ฮักษา อันจักปาหื้อได้สุขบานไขว่คืนวันแลนา อิมัสสมิงโลเก เยเกจิปุคคโล วาสมาตาเนนะปุคคลา หญิงจายฝูงใดมีใจ๋ใสผ่องแผ้ว สมาตานศีลแล้วปฏิบัติต๋ามเป๋นก๋องงามผาเสริฐ ปาหื้อเกิดเจยบาน สุขสำราญจื้นจอยดังใฝ่ฮอยใจ๋หมายกั๋น วำวายกล้าพรากได้ต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ สุขคืนวันค่ำเจ๊า บ่ไม่เอาก๋านใดของอันมีในจั๊นฟ้า คือเครื่องง่าอลังก๋าน ตังอาหารข้าวน้ำวัตถุพร่ำปัจจัย บ่ว่าอันใด นั้นไส้ย่อมเป๋นติ๊บได้จุอัน อันในสวรรค์นั้นเล่า ทุกค่ำเจ๊าสัสดีตุ๊กข์บ่มีสักเตื้อ มีแต่สุขจุเมื่อเป๋นต๋ากั๋น กิจตัณหาใคร่ได้หรือมักใฝ่อันใด ย่อมสมใจ๋ใฝ่ฮอย บ่กลาดกลอยผิดผันแลนา โส ตัสสะ ธัมมัง สุรักขะ มหาพลัง โหติ ส่วนอันว่ายักขราชาผู้นั้นเล่าได้ยินมหาสัตว์เจ้า ไขปั๋นเถิงสวรรค์จั๊นฟ้า ก็มีศรัทธากล้ายินดี ก็ไขว่าตี้ต่อต้านว่า ดูราเจ้าหน่อสุทธานุ กำอันเจ้าบุญจุบอกเล่า เหื้อฮู้เก๊าความในว่า ปุคคละผู้ใดนั้นไส้ มีศีลไว้รักษาศีล จักปาไปรอดเวียงแก้วยอดเมืองสวรรค์ เหตุนั้นข้าใคร่ผันไปเกิดจั๊นฟ้าเลิศเมืองบน ขอเจ้าต๋นยศโยชน์ได้ผายโผดคุณนา ได้เมตต๋าผู้ข้าได้ฮับศีลห้าเจียงคานแด่เตื้อ ตี้นั้นพระมหาสัตว์เจ้าบุญบ่เศร้า สุทธาโน กั๋นยักยอมือจูต่อหน้า ขอฮับศีลห้าดวงใส เจ้าก็ไขบอกเล่าตั้งแต่เก๊าสุดป๋าย หื้อยักษ์พรายผู้ใหญ่ฮู้เสี้ยงไขว่ก๋องศีล ยักษ์ก็อาจิณบ่จา ฮับเอาศีลห้าดวงดีหนอ มุนีน้อยนาถก็โอกาสเตสนาสอนยักขา หื้อได้ฮู้ปฏิบัติศีลอยู่ดวงใส ลำดับไปนั้นเล่า ข้อถ้วนเก๊า จื้อว่าปาณา ว่าอย่าได้ฆ่าสัตว์ต๋าน้อยใหญ่ ข้อถ้วนสองนั้นไส้ จื้ออทินนาทานา อย่าปาละถอยไล่ลักของน้อยใหญ่ผู้อื่น อันบ่ยื่นวางปั๋น ข้อสามผันบอกเล่า หื้อฮู้เก๊าขียา อย่ามานัสสาจื้นสู้เอาตังจู้ก๋ามา ข้อถ้วนสี่นั้นนา บ่ได้มีจื้อว่ามุสาวาทา อย่าได้จ๋าออกปากผิดไปจากก๋องธรรม จ๋าแต่กำอันซื่อ อย่าได้หื้อผิดศีล ข้อถ้วนห้า อาจิณนั้นโสดมันมีโต้ษนักหนา จื้อว่าสุราเมรยมัชฌะปมาทัฏฐานา อย่าได้ดื่มสุรา น้ำเหล้าย้อนโต้ษ ย่อมย้อนมีโต้ษมีมากเต้าเหลือหลาย ศีลห้าข้อหมายนี้เล่า กั๋นคนหนุ่มเฒ่าปฏิบัติต๋าม มีอานิสงส์งามผ่องแผ้ว บ่าคลาดแคล้วภัยมาร บ่าคลาดแคล้วภัยมารแลนา เอวังปะนะโข จินเตสิ เจ้าสุทโธ กั๋นว่าเจ้าสุทธานุต๋นองค์อาจได้โอกาสขียาสอนยักขาอาจกล้า ฮู้ก๋องศีลห้าเจียงคาน ยักษ์ดงดานผู้เฒ่าก็ก้มเกล้าอัญจุลีไหว้หน่อมุนียอดซอย แล้วกล่าวถ้อยกาไขว่า ต่อนี้ไปไปนา ตั๋วแห่งข้ายักขราชาขอปฏิญญาว่าไหว้ ว่าจักตวยไต่ปฏิบัติต๋ามยังศีลดวงงามผาเสริฐ ข้อห้าเลิศดวงใสฮักษาไป บ่ขาดบ่ประมาทละสาแลนา อันว่ายักขราชานั้นเล่าหากเป๋นปี้เก๊า นางอัญชนวดีผู้เป๋นเตวีอ่อนน้อยแห่งเจ้ายอดซอยสุทธานุ อันนางบุญจูกิ๋นกู้ได้หนีมาอยู่ปุรีกับหน่อมุนี น้อยนาถได้ผาสาทหอจันทร์ กั๋นยักษ์ดงตันผู้ใหญ่ได้ฮู้ไขว่ก๋องศีล ก็อาจิณกึ๊ดขวาดว่ามนุษย์จาติตังหลายตึงญิงจายมวลหมู่เป๋นผัวเมียอยู่ร่วมซ้อนอยู่ในบ่อนเดียวกั๋น ผู้ใดมาผันจักหลากหื้อคล้อยคลาดจากกั๋นไป บาปจังไรหยาบร้ายจักตอบสาย ราวีบ่เป๋นดีแต๊เล่า ปู่ยักษ์เฒ่ากึ๊ดแล้วก็จ๋าต่อเจ้า หน่อแก้วสุทธานุว่า ดูราเจ้ากู้เหย เฮานี้แต่ก่อนกี้ใบ้บอดย้อนบ่ฮู้ฮอดก๋องธรรมได้กระทำ หยาบจ๊าหื้อน้องลากราพรากคล้อยคลาดจากเสียกั๋น คะนิงหันเป๋นแก่นว่าบ่ถูกแม่นก๋องดี ขอผู้มีเจ้าฟ้าปลงโต้ษข้าเป๋นตาน เอาน้องครานยอดซอยเป๋นกู้ฮอยเตวีดั่งเดิมตี้แก่ก่อนฮู้ อยู่ร่วมซ้อนจอมกั๋นแด่เต๊อะ เตียนั้นหน่อโพธิสัตว์เจ้าบุญบ่เศร้าสุทธานุก็เข้าไปอยู่บ่จ๊าตี้นางหน่อลา อัญชนวดีแล้วไขว่าตี้ต้านต่อว่า ดูรา นางหน่อโสภา บัดนี้นา ปี้แห่งเจ้าได้บอกเล่าหื้อปี้แล้วว่า หื้อปาน้องแก้ว ไปสู่ยังตี้อยู่ปาราณสีกั๋นหน่อ มุนีน้อยนาถกล่าวเสียงขาดสุดกำ ก็เรียกม้าอันคำมา สู่ยังตี้อยู่แห่งต๋น กั๋นม้ามงคลมารอด ก็หื้อนางแก้วยอดอัญชนวดี ขี่ม้ามณี บ่จาหื้อนางหน่อลาเรณูวดี ผู้งามดีผ่องแผ้ว ขี่ม้าแก้ว อยู่ปายหลัง ส่วนหน่อพุทธังกิ๋นกลู่ขึ้นนั่งอยู่ท่ามก๋างกั๋น เวียนวางเมี้ยนแล้ว ก็บังคับม้าแก้วขึ้นสู่ยังตี้อยู่ปายบน ไปด้วยล่วงหนอากาศ ข้ามต๊องตาดภูผา ข้ามดงหนาป่าไม้ กั๋นรอดเวียงใหญ่ปาราณสี ก็ปาตีวีตึงกู้ลงไปสู่เวียงชัยพจน์ ขึ้นไปผาสาทอยู่เสวยราชย์เป๋นเต๊าผาบแผ่นดาว ปาราณสีหน่อ มุนียอดซอยก็กล่าวถ้อยจ๋าสอนจาวนครมวลหมู่ หื้อตั้งอยู่กองธรรมเว้นต่างดำ ไม่หมาดบ่ละขาด ตั้งตานศีลเจียงคานห้าแปด หมั่นกดแขวดรักษาภาวนา ติดต่อสมาธิ ก็ตวยต๋ามเป๋นกองงาม ผาเสริฐผญาเกิดตวยมากั๋น จักปาส่ง อันจักปาส่งยู้หื้อได้อยู่สัสดี กั๋นต๋ายหนีม้วยมาง จากโลกกว้างเมืองคน หื้อย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศ เนรปานดับภัยมารเสี้ยงขาด บ่ไหม้หมาดเครื่องขี่จาวปุรี หนุ่มเฒ่ากั๋นเต้าเจ้าสอนปั๋น ก็ปากั๋นมวลหมู่ปฏิบัติอยู่จุคนคนก็มีหั้นแลนา อันว่ามหาสัตว์เจ้าบุญบ่เศร้า สุทธานุเสวยจุอยู่จุ เสวยจุเป๋นเต๊าผาบแผ่นดาวปาราณสีกั๋น เตวียอดซอย กับนางเตวียอดซอย อยู่จื้นจ้อยเจยบานเหิงเมินนาน แต๊เล่ารอดเฒ่าแก่ แก่เฒ่าชรากั๋น มรณากล้าพรากต๋ายเสียจากเมืองคน ได้เอาต๋นไปเกิดในห้องฟ้าเลิศตาวติงสา ก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหาริตวา ชาตกัง สโมทาเนสิ สัตถา สัพพัญญู พระพุทธเจ้ากั๋นไขนิทานจาติเก่าเมี้ยนแล้ว พระต๋นแก้วก็จุมนุมจาติเก่าปางหลัง มาเตียมยังจาตินี้ หื้อแจ้งถี่หันใส พระก็ไขโอกาสว่า ยักขราชาวันนั้นไส้ คือหากมาได้อนุรุทธเถระในก๋านบัดนี้แลนา อันว่านางอัญชนวดี วันนั้นไส้ คือหากมาได้นางยโสธราในก๋าละบัดนี้แลนา พุทโธ โลกนาโถ สัมมาสัมพุทโธ เอวัง ทาเรถะ อันว่าเจ้าสุทธานุวันนั้นไส้ คือหากมาได้เฮาตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตึงสามในก๋าละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใดเกิดมาในปี๋ยีจาติก่อนได้ ร่วมจาติกับเจ้าสุทธานุแลกแต่เก๊าหัวตี้ อันจักได้เกิดมาเป๋นคนนั้น ได้เอาจิตวิญญาณแห่งต๋น ไปอาศัยอยู่ไม้ผีเสื้ออันมียักษ์และงูฮักษาอยู่ได้ฟู่อู้ เจรจากั๋นไปมาว่า ดูราเจ้ากูเหย เฮานี่เป๋นเจื้อจาติมนุษย์แต๊แล จักมาอยู่ร่วมกั๋นกับเขือเจ้าตึงสองก็บ่ควรแต๊แล จักขอลาสู่เจ้าไปก่อนเต๊อะ จักไปเอาก๋ำเนิดเกิดตี้ในขกุลแห่งคนตังหลายปู้นแล เยียะว่าปายลวนมามีพยาเคราะห์อุบัติพยาธิตังหลายมากบังเกิดแก่ตั๋วข้า ก็จักขนขวายหายังเครื่องขียาปู๋จา มาหื้อสู่เจ้า หื้อสู่เจ้าตังหลายจุ่งฮับเอาไปแด่เต๊อะ กั๋นเจรจาภาษาไหลกั๋นสันนั้นแล้ว จึงได้เอาจิตวิญญาณแห่งต๋นมาเอาก๋ำเนิดเกิดในคัพพะมารดาแห่งต๋น จึงได้เกิดมาเป๋นคน หญิงจายตังหลายบัดนี้แลนา คนตี้เกิดปี๋ยีลงโดยธาตุไม้ ได้ก๋ำเนิดไหว้พระธาตุเจ้าจ่อแฮ หื้อได้สร้างธรรมสุทธานุ ตานเป๋นธรรมจาตา อุตตมะตานัง หื้อได้สร้างศาลาเป๋นยอดตาน ก็จักมงคล จักเป๋นมงคลอันผาเสริฐ ปาหื้อเกิดสัตว์สดี แม่นจักผาถนาเอาสุขสามประก๋าน คือสุขอันมีในเมืองคน ในโลกลา สุขอันมีในจั๊นฟ้า เมืองสวรรค์ สุขอันเป๋นนิรันดร์เตศตอง คือสุขในขงเขตของมหาเนรปาน จุ่งหื้อตานข้าวน้ำวัตถุพร่ำต๋ามมีศีลดวงดีห้าแปด ก็หื้อหมั่นกดแขวดฮักษาภาวนาไปใจ๋ใจ๋ ก็สมมักใฝ่ผาถนาบ่อย่าจะแล นิทธิตัง ขิยา สังวรรณนาวิเศษ จะฮ้องเหตุสุทธานุอันย่อแควบ ก็บังคมสมเร็จ ศรัทธาญาติโยม จบลงไปเนาะ ผูกตี้สาม ผูกถ้วนสามนะ ต่อไปถ้าได้มีโอกาสเข้ารายก๋านมาในคลื่นสีขาวของเฮา บ่ว่าจะเป๋นวันจันทร์วันพุธตี้แตนอย่างนี้ แตนวันใดก็แล้วแต่ ตี้เป๋นช่วง 20 นาฬิกาเถิง 22 นาฬิกา ก็จะนำธรรม จะต๋าปี๋เกิดของศรัทธาญาติโยมตังหลายผู้เกิดปี๋นั้นๆ มาเตศน์ในแต่ละวัน แต่ละวัน แต่ละวันไป ผูกถ้วนสามจบลงไปเนาะ ใผเป๋นเจ้าภาพก๋านเตศน์ก๋านธรรมปี๋นี้ บ่ได้เป๋นก็แล้วแต่ ฮับปอนได้หมดเนาะ ผู้ตี้เป๋นเจ้าภาพยกขึ้นเลย เอาวางไว้เนาะ นับหนึ่ง นับสอง นับสาม เรียบร้อย อ้าว ฮับปอน สาธุ สาธุ ชยาสิทธิดีหลี อาจจะในวันนี้หากก็เป๋นวันดีสลีสุปมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้ามูลศรัทธาโยมป้อโยมแม่โยมปี้โยมน้อง ผู้ฟังรายก๋านเสียงธรรมยามค่ำคืนตางสถานีวิทยุในเครือข่ายคลื่นสีขาว ได้สดับฮับฟังพระธรรมเตสนาสุทธานุ ของผู้มีจะต๋าปี๋เกิด ปี๋ยี ปี๋ขาน ปี๋เสือ ซึ่งอาตมาภาพได้นำมาแสดงธรรม ซึ่งนำมาเตสน์เตสนาในค่ำคืนวันนี้ บัดนี้ก็จบเมี้ยนลงไปแล้ว บริมวลแล้ว ก็ศรัทธาญาติโยมต้านเจ้าตังหลายได้ปู๋จากั๋นเทศน์กั๋นธรรมนี้ ก็ขออำนวยอวยใจ๋หื้อเจ้ามูลศรัทธาทุกท่านทุกคนตี้ฟังน้ำฟังธรรม ได้เป๋นเจ้าภาพกั๋นเทศน์กั๋นธรรมในค่ำคืนนี้ อยู่ดีมีสุข มีอายุมั่นขวัญยืน พยาธิอาพาธเคราะห์เกณฑ์เวรภัย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย ตังหลายตังมวลหื้อได้กาไกล ตกไต้ต๋ายออกจากตั๋วต๋นตั๋วแห่งศรัทธาต้านเจ้า เหมือนน้ำตี้กิ้งกาดลงจากใบบัวใบบอนนั้น จุ่งจักมีเตื้องแต๊ดีหลี แม้นว่าศรัทธาต้านเจ้าตังหลายปรารถนาจักอุทิศผลบุญตาน มวลฝูงหมู่นี้ไปหื้อยังเจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดา อินตาพรหมยมราช ครุฑนาคน้ำปาละไมย ไอสวน ป้อเกิดแม่เกิดตี้ไปบน ป้อแถนแม่แถนก็ดี ก็ขอหื้อต้านตังหลายเหล่านั้นมาฮับมารองเอาบุญกุศลนี้ อันตี้อยู่ตี้ยากก็ขอเอาบุญนี้ไปขดขายจากตี้ยาก พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนปาน ตี้อยู่ตี้สุขสำราญแล้ว ก็ขอเอาไปเตรียมยังสัมปัตติทิพย์แห่งต้านเจ้าตังหลาย หื้อได้เสวยสุขในทิพย์วิมานนั้น หื้ออยู่ยั่งยืนนานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี แม้นต้านเจ้าอยู่ดีมีสุข อยู่จุ่นใจ๋สุขจื้นใจ๋บานแล้ว ก็ขอหื้อมาปัตตาอนุโมทนาปกปักฮักษายังเจ้ามูลศรัทธา ศรัทธาญาติโยมทุกคนทุกท่านตี้ฟังน้ำฟังธรรม เป๋นเจ้าภาพกั๋นธรรมในค่ำคืนนี้ อยู่สวัสดี มีอายุทีฆาเตี้ยงมั่น อายุมั่นยืนยาว 120 ขวบเข้าวัสสา อยู่ได้จู๋ก้ำจู๋วาระพระพุทธศาสนาของพระสัมมาสัมพุทธเจ้าไปเสี้ยงจิรกาลอันนานนั้นเทอญ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง อ่ะ ศรัทธาอยู่ดีมีสุขกั๋นทุกผู้ทุกท่าน ทุกผู้ทุกคนเด้อ จบลงไปแล้วเนาะ เอา ก็ขอบคุณทุกท่านทุกคนตี้ติดต๋าม แล้วก็เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในค่ำคืนวันนี้เนาะ อ่ะ อย่างตี้บอกไป ใส่บาตรต๋อนเจ๊าก็เอาไปใส่บาตรถวายเป๋นหื้อครูบาอาจ๋ารย์เนาะ เป๋นชำระหนี้สงฆ์ เป๋นเอาไปเป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายของเปิ้นนะ ก็ถือว่าใจ๊ได้ละ หรือว่าเอาไปถวายตี้วัดตี้วา ไปตานขันข้าว ไปตานกั๊วข้าวก้าเนาะ เก็บหอมไว้ เอาไปเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่ายในวัดในวา ก็เท่ากับว่าเจตนาในก๋านเป๋นเจ้าภาพของต้านก็สมบูรณ์ เสร็จบริบูรณ์เมี่ยนแล้วเนาะ ศรัทธาญาติโยม ก็มีก๋านมีงานของครูบาอาจ๋ารย์ ขออนุญาตแจ้งหื้อทราบประชาสัมพันธ์เนาะ กลุ่มครูบาอาจ๋ารย์ขึ้นสิ คณะครูบาอาจ๋ารย์อำเภอฝางนะ แล้วก็ต๋ำบลสันทราย อำเภอฝางได้ร่วมกั๋นปฏิบัติธรรมตี้วัดห้วยโสภณารามห้วยงูใน ในวันตี้ 28 เถิงวันตี้ 31 พร้อมกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวก็จะไปร่วมบุญร่วมกุศลตวยเนาะ ศรัทธาตางเมืองฝาง แม่อาย ชัยปราการ ไปแอ่วหากั๋นจิม เจริญพรแม่คำมูล ไหว้สาเจ้า เจ้า อาจ๋ารย์เจ้า แม่คำมูล แก่นแก้วเจ้า บ้านใหม่นาแจ้ อำเภอง้าวเจ้า เจ้าแม่ เอานี่ เอาก่อนเลย เอานี่นะ กั๋วบ่ตัน เออ เจ้า ก่อนเนาะ ธรรมะของอันแม่คำมูลนี่ ปีเถาะเนาะ ปีเถาะ วันพูกวันฮือก่ะ เจ้า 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 ไหว้สาเจ้า ปีเถาะ เจ้า แหมวันเนาะ ถัดจากนี้ไปกั๋นเนาะ แม่นก่อ พูกตี้ 4 เจ้า ปีเถาะ เจ้า เจ้า ปีเถาะ เจ้า เจ้า สาธุเนาะแม่เนาะ บุญฮักษา เจ้า ขอพระอาจ๋ารย์เจ้าอยู่ดีมีสุขเนาะ เจ้า มูล เอาก่อนเลย กั๋วบ่ตันเขาอีกโล จัด โอ้ แม่ตันพัดป้อมนี่ก็กั๋วบ่ตันเขานี่ หือ บุญมาลุกๆ นี่ เจ้า อันพระอาจ๋ารย์แม่ขอฮอมตวยตี้ว่า โฮงตานข้าวเตี๋ยวอย่างตี้ได้ 50 ได้ก่อ ได้มา 100 อย่างละ 50 เนาะ ข้าวเตี๋ยว เจ้า แม่ ข้าวเตี๋ยว อัน แม่ตันพัดป้อม พระอาจ๋ารย์เจ้าตี้ว่า อันธรรมมันปีสั้น แม่เกิดปีสั้น นี่ เออ มันจะได วันพูกพระอาจ๋ารย์จะเล่าธรรมครับบ่ เออ เล่าธรรมวันพูก ลำปางนะ เจ้า ลำปางนะ ลำปาง ปีเม็ดก้า วันพูกอ่ะ แม่เกิดปีสานทางอันเน็ต ก็วันพูกมันปีเม็ดอ่ะ เจ้า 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 ปุ้นน่ะ มันสันได้หัว แม่เดี๋ยวโอนไป เออ นี่เด้อ เดี๋ยวถ้าแม่โอนแม่จะบอกเด้อ เออ สาธุ เอาละ ปอก่อน ปันกั๋นคนน้อย เจริญปอนแม่น้อมมาแล้ว เจ้า เอ้ย แม่น้อม แม่น้อม ประกาศประเพณีกั๋นเด้อ เออ วาเลนไทน์กุมภาเจ้า โอ้ ลูก 14 วาเลนไทน์กามีหยัง หึ ฮะ มีหยัง วาเลนไทน์มีหยังกะ รดน้ำพระธาตุเจ้า โอ้ สรงน้ำพระธาตุหยัง พระธาตุหยัง พระธาตุ พระธาตุหยัง พระธาตุ พระธาตุวัดเขาเว้ย เอ๊ะ โอ้ ก็อี่แม่บ่บอกวัดอะ ใผจะฮู้อะ จะประกาศก็ต้องบอกชัดเจนก่ะ ฮะ อ้าว วัดหยังบ้านอี่แม่น่ะ มีหยังอีกอะ ฮะ บ่ใจ้ วัดอะหยัง วัดพระธาตุดอยน้อยกา เออ พระธาตุวัด วัดท่าจ๊าง เออ เออ วัดท่าจ๊างเนาะ วันตี้ 14 เจ้า กุมภา จ้า ดีแล้ว ชัดเจน โอเค ต๋ามนี้เนาะ ไปกั๋นเน่อ มีแผวซอปุ้น เจ้า สาธุ สาธุ โยมแม่น้อม สุภาวงศ์ ประกาศข่าวสารตวย เจริญ เออ ไปเจริญหยัง ถวายความเคารพหลวงต๋า โอ้ เจ้าอาจ๋ารย์ วันนี้เสียงแจ๋วเลยเนี่ย เสียงแจ๋วเลยนะ เสียงสถานีใช่ไหม เสียงวิทยุนะ ที่เข้าแล้วไฟไปอีก โอ้ เออ อากาศมันดีเนาะ เสียงเลยดีไปด้วย อากาศดีอาจ๋ารย์ จ้ะ เสียงวันนี้แจ๋วมากเลย โอ้ โอ้ สุดยอดเลยเนาะ ชัดเจนเลย สาธุ สาธุ ค่ะ อาจ๋ารย์ครับ ถวายความเคารพครับหลวงต๋า เอามาแล้วเจ้าเก่าเจ้าเดิม ก๋วยเตี๋ยวกั๊ดจัง กิ๋นแล้วกั๊ดอย่างเดียว เจ้า กราบไหว้สาเด้อ ท่านพระมหาเจ้า โฮงทานก๋วยเตี๋ยวน่ะ ตี้จะปอยวันตี้หยังกะ วันตี้ 31 กับวันตี้ 8 แม่ เจ้า อันแม่สุแก้วจะฮ่วมบุญก๋วยเตี๋ยว 100 บาทเด้อ อ๋อ เจ้า แล้วก็ป้อสุนทร แม่บัวคำ บ้านดงบ่าปิ้นหวาน ฮ่วมบุญไปแถม 100 บาทเด้อ ดงบ่าปิ้นหวานเนาะ เจ้า 100 บาทเจ้า เจ้า ป้อสุนทร แม่บัวคำ บ้านดงบ่าปิ้นหวาน เออ เปิ้นจะฮ่วมบุญโดยท่านพระมหา โอ้ โฮงทานก๋วยเตี๋ยวนะเจ้า โอ้ สาธุเน่อ นามสกุลหยังนี่ ป้อสุนทร ป้อสุนทร เจ้า นามสกุลหยัง อันแม่ลืมนามสกุล ได้ ได้ บ้านดงบ่าปิ้นก็ได้ละเนาะ เจ้า บ้านดงบ่าปิ้นหวาน อ๋อ ได้ละ ได้ละ ได้ดงบ่าปิ้นหวาน เจ้า เจ้า แล้วแม่จะโอนเข้าไปวันพูกเด้อ สาธุ สาธุ โยมแม่ เจ้า ฮ่วมบุญโฮงงาน โฮงทานก๋วยเตี๋ยวนะเจ้า เออ โดยก๋วยเตี๋ยวกะก้อย ถ้วยกะก้อยนะ อู้ เจ้านี้ลำ เจ้านี้ลำ เจ้า ลำอย่างก๋วยเตี๋ยวกั๊ดจังเนี่ยเด้อ สาธุ สาธุ เจ้า กราบไหว้สาเด้อ สาธุ สาธุ เจ้าเด้อเจ้า เออ แม่สุแก้ว ศิลาพร เอ้า อี่ป้อมาแล้ว ป้อหนานประเสริฐนาน้อย ไหว้สาครับ แต่คืนได้อู้กั๋นสักกำ ครับ แจ๋งแจ๋ว พอดีใจ๋ฮะ เออ จ้าป้อ มีทุกข์จะได้แต่ โอ้ มันจะได้บ่ได้คิดฮอดคิดห่วงมัน เพราะว่าลูกได้สบายแล้ว เพราะว่ามันก็ตึงดี ดีละ น้องก็เจ็บเป๋นก็ดี ขอ จ้า พระเจ้าฮักษาลูกเน้อครับ สาธุป้อ ต่อไปเรื่อยๆ ครับ สาธุ อย่างชัดเจนป้อ ฟังเตียน เออ สแตร์ FM วิดีโออัน เออ 102.5 ครับ เออ เออ วัน แต่ จ้ะ วันนี้นะครับ สาธุป้อ ถ้าบ่ผิดพลาดอย่างวันตี้ 17 จะออกเดินทางเน้อ กุมภาปุ้นน่ะ ครับ เออ จะไปตางเมืองน่าน ครับ ขอให้ลูกเดินทางโดยแคล้วคลาดปลอดภัยเน้อลูกเน้อ สาธุ จะเทวดา ป้อ รักษาตลอดครับ สาธุ เออ เจริญปอนแม่บุญไร พงษ์พิงค์ ปี้น้องอำเภอพร้าว เจ้า กราบไหว้สาเจ้า แม่โอนไป ตุ๊ละอ่อนโอนไปวันศุกร์น่ะ เถิงแล้วก่อแม่ โอ้ เถิงแล้วอี่แม่ โอนปุ๊บเถิงปั๊บ มันเร็ว เจ้า แม่ได้ฮับแล้วเน่อแม่เน่อ นั่นน่ะ เจ้า ดีแล้ว ดีแล้ว ได้หันกั๋นแล้วเนาะ ฮะ โอ้ย ยิ้ม โอ้ย แม่ดีใจ๋ เออ ดีใจ๋ คนตี้เต้าใด มหาสมชาติอยู่คนตี้เต้าใด หันกับลูกก็ 31 มาก่อน หันจ๋านกั๋นแล้วเนาะ กำนี้ฮู้จักแล้วเนาะ ฮะ นี่มีสองชาติกั๋นอย่าแต่ เออ อันสมชาติแหมต๋นนั้นเปิ้นหล่อ อันสมชาติวัดคันนายาวนั้นนะ เสียงดีเน่อ เจ้า อาจ๋ารย์ เจ้า พระมหาสมชาติ นันทธรรมิโก นั้น วัดคันนายาว 27 เนาะ เจ้า เจ้า สาธุนะแม่เนอะ อัน น่ะ คนตี้อันแม่ขอเขาโอนในโทรศัพท์ไปน่ะ แม่ไลนี่มันเป่าอะหยังไปเลย เดี๋ยวเปิ้นจะหลอกคอลเซ็นเตอร์ แม่ว่าไปใจ๋จะได แม่ฟังปฏิทินเปิ้น เออ เจ้า เจ้า แต่เรื่องบ้านเฮามันบ่มีเนาะ แม่ไลนี่มันเป่าอะหยัง เออ เจ้า ก็บ่ใจ้ บ่ใจ้ ขอเปิ้นส่งมา เออ เดี๋ยวก่อนแม่จะมาเปียะ เออ เจ้า อ่ะ สาธุนะแม่นะ เจ้า เจ้า ขอบคุณ บุญรักษา เจ้า อ้าว เจ้า แม่บัวลอยชัยสวรรค์เนอะ สองสายไม่ได้รับ เอาโทรแหมใหม่ แม่บัวลอย ถ้าจะตัน แม่ตันละ ตันแล้ว อี่แม่ได้ปฏิทินเรียบร้อยแล้วเนาะ เจ้า เออ 60 แผ่นขายเรียบร้อย อู้จ๋าไปหมดแล้ว เจ้า นั่นกะอันได้ข่าวว่าปี้น้องอัน ถ้าก็แม่สวยได้จากของอี่แม่หมดละเอียะ เจ้า เออ วันนั้นไปแวะหา โอ้ อุ๊ยมอน วันนั้นบ่ได้แวะหาแม่เนอะ เพราะว่าพั่งไป นั่นน่ะก็ เออ เจ้า เออ เออ เป๋นหยัง ถ้าอี่แม่บ่ได้ปฏิทินก็แวะอยู่ เจ้า วันนี้สาธุนะ อี่แม่เกิดปี๋เสือ ได้ทำวันนี้พอดี โอ้ ดีก่ะ เออ ดีก่ะ ดีก่ะเนอะ อี่แม่ใส่ขันธรรมแล้ว วันพูก อี่แม่จะได้ เปิ้นเข้ากรรมวัดดอย น่ะ ไปหยัง เอาไปถวายหั้นเลยเนอะ เจ้า อี่แม่จะเอาไปถวายหื้อลูกไปเจ้า เออ ดีแล้ว ดีแล้ว แม่น่ะ เขาได้เยียะกิ๋นเยียะข้าวหม้อแก๋งหม้อไปตวย โอ้ โอ้ย แม่ก็บริจาคบ่าฟักมนต์หื้อเปิ้นสามแก่น โอ้ ขึ้นเนอะลูกเอ๋ย ดี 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 เออ ดีเนาะ หน้าบุญเนาะ โอ้ แม่ หน้าบุญเฮากะ หน้าบุญเฮา ปู๋จาธรรมตวย เออ ดี โอ้ ละ ดีละ ขอหื้อบุญลูกฮักษาเนอะ เจ้า ได้เจตธรรม เจ้า หื้อแม่วันนี้ เจ้า ขอหื้อลูกอยู่ดีมีสุขเจ้า สาธุ แม่ก็จะฮอมอยู่ขันนั้น เออ เออ ก๋วยเตี๋ยวเนอะ เออ ฮอมไปแหมสัก 200 เจ้า เออ ดีแม่ จะเอาไปตานวัดไหนก็เอา เออ ทำ ได้ แม่ ได้ เต๊อะ ได้ เจ้า แม่ เจ้า เจ้า แม่จะหื้อหลานโอนหื้อเนอะ เจ้า แม่ โอ้ ได้ฟังธรรมแล้ววันนี้ สาธุ เออ ได้บุญจัดหนัก สาธุ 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 เจ้า เจ้า บุญฮักษาแม่เนอะ เจ้า เจ้า อ้าว แม่บัวลอยชัยสวรรค์ ท่าก๊อแม่สวยเนอะ อี่แม่นี่เป๋นแฟนรายการทุกรูปทุกองค์ เจริญปอนคนบ่งาม เออ คนงาม โอ้ ตึงงามเต๊อะลูก ตึงงามเต๊อะลูก ยายพร ยายพร สวัสดี สวัสดี เจ้าฟังเจ้าสองต๋น เจ้าสองต๋นไหน ฮะ โอ้ มันจะให้โอ้ย ตุ๊ปี้ไอ้กับเสน่ห์กาหลงกะ เสน่ห์กาหลงกับ ฮะ ตุ๊ไอ้ ตุ๊ไอ้ นั่นแหละ ครูบาไอ้ ตุ๊ปี้ไอ้ บ่ใจ้เณรละ เปกเป๋นตุ๊เจ้าแล้ว ก็ไอ้ เปิ้น อันนี้เจ้า เออ นึกว่าเถาะ เป๋นเสน่ห์กาหลง บ่ใจ้สักกำ เออ เอากำลัง เจ้า เออ สาธุเนอะ เออ สาธุ สาธุ ยายพร ขอบคุณ ได้อู้แล้ว นอนหลับฝันดีแล้ว ยายพร ขอหื้อได้อู้เต๊อะเนาะ เจริญปอนแม่สำริด ปี้น้องนาบ่อเขียว นาเหลืองอย่างเดียว เจ้า แม่ใค่ได้เต๊อะเนอะ ใค่อะหยัง ฮะ แม่ใค่ได้เต๊อะเนอะ เนาะ ปฏิทินแม่ อ้าว บอกเลขตี้บ้านมา บอกมา 90 เจ้า 90 หมู่หยัง หมู่ 2 บ้านหยัง ตำบลนาเหลียง ตำบลนาเหลียง อำเภอเวียงสา เวียงสา บ้านห้วยม่วงเจ้า บ้านห้วยม่วง บ้านห้วยม่วง โอเค รอฮับเน่อ เจ้า โอเค จะหลายเน่อ กั๋น จ้า ส่งมา แม่สำริด แม่สำริดนามสกุลหยัง ดวงขันคำเจ้า ดวงก็ว่าดง ดวง ดวง ดวงขันคำ เจ้า โอเค เจ้า เรียบร้อย เดี๋ยวจะส่งไปหื้อเน่อ อ่ะ นั่นนะ เออ สาธุ อ้าว โยมแม่ศรีพันธ์ แม่โจ้สันทราย เออ ยังจ๋ำได้อยู่เนาะ เออ จ๋ำได้ก่ะ จ๋ำคนงามได้ทุกคน แม่เนี่ย ลูกยังป้องบ่ขึ้นหาแม่พ่อง แต่ปฏิทินเปิ้นบ่หื้อกั๋นพ่อง อ้าว บอกมา บ้านเลขตี้หยัง บ้านเลขตี้ 45/1 อ้าว ทับ 1 บ้านหยัง หมู่หยัง 5 บ้าน บ้าน เดี๋ยวก่อน สหกรณ์ซอย 4 นะ สหกรณ์ซอย 4 ตำบลหนองหาน หนองหาน อำเภอสันทราย สันทราย โอเค เรียบร้อย จังหวัดเชียงใหม่ จะส่งหื้อแม่ก่ะลูก เจ้า ส่งไปเอาแม่ เฮาว่างเดินทางเน่อ เจ้า แล้วปะกั๋นก่ะเนาะ เจ้าแม่ เจ้า เจ้า บุญก๋ำลังมีอยู่ก่ะ เซาะหา วันๆ ก็บ่ปะ เออ เจ้า แม่เปิ้นภาระนักเนาะ บอกว่าเปิ้นค่าวานเบอร์ใหม่ๆ อะ เออ บ่ได้ส่งหื้อเปิ้นจ้ะ เจ้า เออ เปิ้นบ่ฮับสายแล้ว เออ เจ้า เจ้า เดี๋ยวจะไล่ เดี๋ยวจะก๊อปส่งเลยเน่อ สาธุเน่อแม่ ใจ้ แม่จะได้หื้อเปิ้นโอนสตางค์หื้อบ่ได้ โอ้ บ่เป๋นหยัง เป๋นหยัง ไว้หั้นก่อน เจ้า เอาไว้ เอาไว้จ่ายกะหม่ำเนาะ เดี๋ยวเถิงจะไปอันหยังก่อ งานอันบ้านใหม่เปิ้นอยู่น่ะ ขึ้นบ้านใหม่บ่ได้ เพราะเปิ้นจะขึ้นบ้านใหม่ บ้านใหม่ใผเจ้า เออ เดี๋ยวก็จะไปบ้านใหม่ บ้านใหม่ใผ บ้านใหม่เมื่อวานก่ะ เออ อันลูกบ่าวเปิ้น อ๋อ เจ้า อ้าว สาธุนะ เดี๋ยวค่อยปะกั๋น เจ้า เจริญปอนแม่สายทอง ธัญญาแก้ว เจ้า กราบไหว้สาเจ้าพระมหา ขอร่วมบุญตวย ก๋วยเตี๋ยวกะ 100 บาท อ๋อ แม่สายทอง ขอบคุณนะเจ้า เจ้า ความดีมันไม่มีขายก่อนนะเนาะ เออ ถ้าอยากได้ต้องทำเองอะ เออ ใช่ อยากได้ดีนั่นทำดีนั่นมีมาก ดีแต่อยากยังไม่ทำน่าขำหนอ อยากได้ดีต้องทำดี อย่ารีรอ ดีแต่ขอรอแต่ดีไม่มีเลยเจ้า สาธุน่ะ ทำดีต้องเป๋นเจ้าภาพ สาธุเจ้า จะทำดีต้องเป๋นเจ้าภาพก๋วยเตี๋ยวตวยกั๋นเนาะ จะทำนะกะ โอ้ ต้องเป๋นนะเจ้า สาธุโยมแม่ ขายเจ้า เออ สาธุ เออ ทำเอาน่ะ เล็กๆ น้อยๆ จ้วยกั๋นไปน่ะ ได้หลายละโลดนี่ เจริญปอน เจ้า เออ โลเสียงใสโลวันนี้ ฮะ ฮะ เสียงใส บ่หนาวแล้วก้า บ่หนาวแล้วเจ้า เออ วันนั้นได้หันเถิงสักกำเนาะ โอ้ย ยังแม่จะกำนั่น ถ้าลงไปมันจะเป๋นก๋านอู้กั๋นเมิน บอกเบิ่มมาลงไปเต๊อะเบิ่ม ไปอู้อย่างเมินสักสามกำก่อ เออ อันลงไปแล้วเฮาอดบ่ได้ เฮาไปแล้วก็จะอยู่ตวยกั๋นเมิน แหมว่าโต้หิม ยังเป๋นหนี้ตุ๊ลูกอยู่นะ เออ บ่เป๋นหยังนะ โอ้ เป๋นหนี้เป๋นไว้หั้น ก็มาหาแม่เอาเน่อ ถ้ามาก๋ายมาตางนี้นะ เดี๋ยวจะไปอันอย่างเมืองฝางอยู่ มีโอกาสได้แวะอยู่ น่าจะ เจ้า ถ้าบ่ลงรถก็นัดแม่ แม่จะไปอยู่ประตู๋บ้านนั่น ถ้าฟังแกก็ลงกา เจ้า เจ้า สาธุนะแม่นะ ถ้าลงกิ๋นข้าวก้อนต้มกาก็บอกหื้อแม่เน่อ เจ้า โยมแม่ แม่จะไปเป๋นเจ้าภาพนะ โอ้ ดี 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 อันเน็ตเลย ไปกิ๋นนักๆ กำลูก เออ กิ๋นนักๆ เออ สาธุนะ สาธุนะ สาธุ เต๋ทำก็จัดดีเนาะ เออ ปอกะฟังได้ก็ใจ๊ได้ โอ้ ดีล้ำไปอ่ะ ดี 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 แม่ว่าดี เอาฟัง เสียงก็ม่วน เออ เอาฟังได้ก็ ไปทำก็ม่วน เออ สาธุ สาธุ อ่ะ เดินเรื่องต๋ามนั้นเปาะเนาะ เอา แม่จันจริยา อำเภอพาน โยมแม่ เจ้า แม่บัวจันทร์ เจ้าท่านมหา เจ้าแม่ เจ้าใค่ได้สักใบจะเน่อ เอา บอกตี้อยู่มา บอกตี้อยู่มา เออ บ้านข้าเจ้านะ เลขตี้บ้านน่ะเจ้า โอ้ ก็เลขตี้บ้านน่ะกะ ว่ามา อัน 61 เจ้า ว่าไป 61 หมู่ ตำบลทรายขาว อำเภอ หมู่ พาน เออ หมู่กะ บอกหมู่ หมู่ 2 เจ้า เออ หมู่ 2 บ้านหยัง ลืม บ้านแม่ขวังเจ้า แม่ขวัง ตำบลทรายขาว อำเภอพาน ตำบลทรายขาว เจ้า จังหวัดเชียงรายเจ้า อ๋อ พาน เออ เจ้า ข้าเจ้าคอยเสนอ เออ โอเค แต่มันตึ้งติดแล้วก็บ่ได้ โอเค เจ้า อ้าว น่ะ เรียบร้อย เจ้า รอเน่อ บ่กี่วัน เจ้า เจ้า แล้วก็ อ้าว โอ้ สาธุ สาธุ แล้วก็ยังบ่ฮู้ พอดีมีสายค้างอยู่อี่แม่ เจริญปอนแม่อินทนิล ศรีติ บ้านแม่สูนน้อย เจ้า สาธุ กราบไหว้สาเจ้าต้าน เออ โอ้โห ฟังธรรมมันอย่างมาม่วน เออ แต๊ๆ น่ะ คนมีบุญน่ะกะฟังธรรมม่วนน่ะ คนมีบุญจะม่วน วันนี้นะ อันได้ไปทำบุญ เฮาไปบ่ได้เนาะ เปิ้นก็ไปทำบุญร่วมกับตี้เปิ้นเตศน์ธรรมหลวง เออ แล้วพอดีเปิ้นตังม่อนปิ่นเปิ้นแห่มา เฮาก็ล่นไปวกเปิ้น เฮาก็ได้ทำบุญด้วยเปิ้นแหม เออ ไหว้แม่ไปฟังเน่อ ก้อยๆ มา เฮาก็สักเก๊าก๊กเด็กก๊กเด็กไปทำบุญด้วยเปิ้น เออ โอ้ ก็ปลื้มใจ๋ว่าแม่ก็ดักทำบุญเปิ้นอย่างเงี้ย เออ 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 วันนี้ก็ก่ำลังเยียะกิ๋นนี่ ดู จะเอาใส่บาตรวันพูก โอ้ ดีแล้ว อนุโมทนาบุญตวยเน่อ เจ้า เจ้า อีแม่ หื้อกำลังใจ๋นะต้าน สาธุ ดีใจ๋ เจ้า ตวย โอ้ เออ เออ ม่วนอกม่วนใจ๋ละ เออ ดีแล้ว เจ้า ดีแล้ว สาธุ สาธุ ในกำธรรมเตสนานะเจ้าเน่อ สาธุเหมือนกั๋นเน่อ จ้ะ เจ้า อ้าว ศรัทธาญาติโยม ขอพักเบรกก่อนเน่อ ใผตี้ยังบ่ได้โทรมาเตื้อ หรือว่าค้างสาย ก็เดี๋ยวรอเบรกต่อไป ต๋อนนี้ฟังเพลงสักเพลงก่อนก็แล้วกั๋น เอาเพลงประจ๋ำเฮาเนาะ เอาเพลงนี้ก่อน ชวนทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว ธรรมะสวัสดี สวัสดีกับศรัทธาญาติโยม ยามดึก ยามดึกเนาะ ต๋อนนี้ก็ 3 ทุ่ม 3 ทุ่ม 10 นาที ศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ก็ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำคืนนะ จากตังคลื่นสีขาวเพื่อชาวประชา วันนี้อาตมาภาพได้มาแตนครูบาอาจ๋ารย์เนาะ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ภาระธุระท่านนักหนาปะปาน ไปประชุมกับคณะสงฆ์ตี้จังหวัดพะเยา ปิ๊กมาก็ไปเตสน์นะ เปิ้นนิมนต์ไปเตสน์ เกือบจะทุกวัน ท่านอาจ๋ารย์บ่ค่อยได้อยู่ ศรัทธา ก็เป๋นพระสงฆ์ ถือว่าเป๋นพระสงฆ์นักเผยแผ่ของจังหวัดลำปางตี้มีผลงานทำหื้อเป๋นตี้ฮับฮู้ของศรัทธาญาติโยม แล้วก็ครูบาอาจ๋ารย์นะ ครูบาอาจ๋ารย์นั้น ในจังหวัดลำปางของเฮาเนาะ ยอมฮับในก๋านทำ ในความฮู้ความสามารถของท่านอาจ๋ารย์ เปิ้นบอกว่าบารมีนัก ความฮู้ความสามารถนัก พระสงฆ์เฮาก็จะอิดนัก ท่านอาจ๋ารย์ก็เลยเป๋นบุคคลประเภทนั้นเนาะ เ ป๋น ผอ.วิทยาลัยสงฆ์นครลำปางนะ เป๋นเจ้าคณะอำเภอวังเหนือก็นักหนาแล้ว ศรัทธา เป๋นประธานสงฆ์เผยแผ่แหมนะ แล้วก็ยังเป๋นสมภารเจ้าอาวาสวัดบรรพตสถิต ซึ่งท่านอาจารย์ก็เป๋นคนตี้ชอบต้นไม้ ชอบจัดสวนจัดหยังไป บ่ค่อยมีเวลาได้อยู่บ่ดายกำแล้วเนาะ อยู่ตี้วัดบรรพตสถิตนี่ อาตมาก็หันก๋านปฏิปทาก๋านทำงานของท่านอาจารย์ แทบจะบ่มีเวลาพักผ่อน ศรัทธา เข้ามาวัดก็ทำงาน ออกไปนอกวัดก็ปฏิบัติหน้าตี้เต็มศักยภาพ ถือว่าเป๋นคนตี้ใจ๊ชีวิตมีประโยชน์สูงสุดนะ เป๋นพระสงฆ์ตี้มีชีวิตตี้มีประโยชน์มากมาย ศรัทธาญาติโยม วันนี้ต้านบ่ได้เข้าก็มอบหมายหื้ออาตมาได้เข้ารายก๋านแตนต๋ามปกติเนาะ อยู่ตวยกั๋นนี่ ฮู้ใจ๋กั๋นดีนะ แตนกำเน่อ เข้าใจ๋ทันทีเลยว่า เออ บ่ว่างแต๊เนาะ เอาละ ศรัทธาญาติโยมตังหลาย ชั่วโมงตี้สองได้ปบปะกั๋น ก็ขออนุญาตแจ้งข่าวสารงานบุญเนาะ เพื่อจะเป๋นก๋านประชาสัมพันธ์ หื้อก๋านงานของครูบาอาจ๋ารย์เป๋นไปด้วยความเรียบร้อย ด้วยความราบรื่น แล้วก็ศรัทธาตี้อยู่ ตี้พอจะมีศักยภาพอยู่ใก้กั๋นนะ พอจะไปแอ่วไปแหวงไปร่วมบุญร่วมกุศลตวยกั๋น จะได้ไปถูกต๋ามวันเวลา กิจกรรมตี้คณะสงฆ์อำเภอฝาง โดยหลวงป้อเจ้าคณะอำเภอฝาง มอบหมายหื้อกับตางหลวงป้อ ต้านอาจ๋ารย์สมปานเจ้าอาวาสวัดห้วยงูใน วัดโสภณาราม พร้อมกับคณะสงฆ์ตำบลสันทราย จะมีก๋านเข้ากรรมนะ รุกขมูลกรรมธุดงควัตรตี้วัดโสภณาราม ในวันตี้ 28 เถิงวันตี้ 31 โดยจะมีครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาวของเฮา ไปร่วมเข้ากรรมตวยเปิ้น ได้ร่วมปฏิบัติธรรมตวยเปิ้นนะ ไปร่วมกิจกรรมเนาะ บ่ได้ไปเป๋นผู้นำทำกิจกรรมแต่ประการใด ไปร่วมกิจกรรมกับครูบาอาจ๋ารย์ตี้ตางอำเภอฝาง เนื่องจากว่าตี้บ้านห้วยงูในนั้นก็มีอุบาสิกาผู้ใจ๋บุญคนนึ่งนะ เปิ้นได้อุปถัมภ์ในเครือข่ายคลื่นสีขาวของเฮา จ้วยเหลือก้าน้ำก้าไฟก้าอินเทอร์เน็ตคลื่นสีขาวมาโดยตลอด มีกิจกรรม มีก๋านมีงานของคลื่นสีขาว บ่ว่าใก้ว่าไก๋เนาะ เดินทางไปร่วม ส่วนใหญ่จะไก๋ทั้งนั้น ศรัทธา เดินทางไปร่วมเกือบจะทุกงาน อย่างวันก่อนตี้วัดแม่ฮ่องไคร้ก็มา โอ้ ก็กึ๊ดว่าแหม 2 วัน วัดแม่ฮ่องไคร้วันตี้ 19 วันตี้ 21 นะ ตี้อันพุทธมณฑล ก็นึกว่าเปิ้นจะบ่มา โอ้ อุตส่าห์เดินทางมาอยู่ ไปบ่ปอก็ได้เอาของมาออกโรงทานแหม มาเอาโรงทานมาร่วมบุญตี้พุทธมณฑลแหม โอ้ คุณโยม กับคณะของเปิ้นก็ถือว่าเป๋นคนตี้มีน้ำจิตน้ำใจ๋ตี้ดีงาม ศรัทธาญาติโยม เปิ้นเป๋นโยมอุปัฏฐากของวัดโสภณาราม วัดห้วยงูใน แล้วก็เป๋นผู้ตี้มีความคิดตี้เริ่มอยากตี้จะบูรณะปฏิสังขรณ์พระธาตุเจดีย์ของวัดห้วยงูใน หื้อเป๋นรูปแบบล้านนาตี้สวยงาม ก็ได้มีก๋านปรึกษาหารือครูบาอาจ๋ารย์หลวงป้อเจ้าคณะอำเภอฝาง เรื่องของแบบในก๋านจะบูรณะปฏิสังขรณ์ พร้อมกับปี้น้องศรัทธาวัดห้วยงูใน ครูบาอาจ๋ารย์วัดห้วยงูใน เปิ้นก็จะเริ่มมีก๋านบูรณะปฏิสังขรณ์แหมบ่เมินนี้แล้ว ก่อนตี้จะบูรณะปฏิสังขรณ์ก็ทำบุญทำกุศลเสียก่อนเนาะ ก็ตั้งแต่วันตี้ 28 เถิง 31 ก็จะเข้ากรรม รุกขมูลกรรมธุดงควัตร ส่วนนึ่งก็เพื่อจะทำบุญอุทิศหื้อกับผู้ตี้เปิ้นได้ก่อร่างสร้างแป๋งยังวัดวาอารามธาตุเจดีย์ หื้อได้เป๋นตี้สักการะปู๋จา ซึ่งขณะนี้ก็จะทำใหม่ จะยอยกบูรณะ ก็ต้องทำบุญหื้อกับคนตี้เปิ้นได้เยียะได้สร้างมาก่อนเหียก่อนเนาะ ศรัทธา อย่างใดก็คงจะเป๋นเรื่องราวของอนาคต จะได้ทำอย่างใดต่อไปนั้น แต่ว่าในช่วงนี้ ในช่วงวันตี้ 28 เถิงวันตี้ 31 นี้ เปิ้นก็จะทำบุญใหญ่ในก๋านเข้ากรรม ถือว่าทำบุญใหญ่เนาะ ปฏิบัติธรรม มีพระสงฆ์องค์สังฆเจ้าไปปฏิบัติธรรมกั๋นตี้หั้นประมาณ 20-30 รูป ก็ถือว่าเป๋นสงฆ์หมู่ใหญ่ ตึงเมืองฝาง แล้วก็ตึงเครือข่ายคลื่นสีขาวของเฮาก็จะไปร่วมบุญตวยกั๋น ก็เจริญปอนศรัทธาญาติโยม ใผจะไปออกโฮงตาน จะไปร่วมทำบุญตักบาตร ไปกั๋นได้ทุกวันเนาะ ตั้งแต่วันตี้เจ๊าของวัน แลงต๋อนเย็นของวันตี้ 28 ไปฟังธรรม ฟังเทศน์ฟังธรรม ไปสวดมนต์ทำวัตร ฟังเทศน์ฟังธรรมร่วมกั๋น ไปถวายน้ำปานะก็ได้นะ วันตี้ 29 ต๋อนเจ๊าก็ทำบุญตักบาตรนะ ต๋อนก๋างวันก็ปฏิบัติธรรมกั๋น ต๋อนเย็นทำมนต์ ทำวัตรสวดมนต์ มีธรรมเทศนา ปฏิบัติธรรมเหมือนเดิม แล้วก็ต๋อนเจ๊านะ วันตี้ 30 ก็ทำบุญตักบาตร ทำบุญตักบาตรแล้วช่วงก๋างวันปฏิบัติธรรม ก๋างคืนฟังเทศน์ แล้วก็ปฏิบัติธรรม สุดท้ายวันตี้ 31 ก็ตักบาตร ออกกรรมแล้วก็ตักบาตรเนาะ ตักบาตรเรียบร้อย ถวายพระสงฆ์เจริญพุทธมนต์ ถวายปัจจัยเรียบร้อย ก็ออกกรรมเรียบร้อย ก็ต่างคน ต่างคนต่างกลับบ้านกลับจองกั๋น กลับวัดกลับวากั๋น วันตี้ 28 เถิง 31 เนาะ แล้วก็วันตี้ 30 31 นะ เดือนมกราปลายเดือนเนี้ย ศรัทธา ตี้ลำปางเนาะ ปี้น้องลำปางของเฮาทุกหมู่บ้านทุกชุมชน ตี้ฟังรายก๋านอยู่เนาะ ตลอดเถิงญาติต่างจอง ปี้น้องต่างบ้าน จากเจียงใหม่ พะเยา แป้ น่าน เจียงฮาย ลำปูน เจียงใหม่ ถ้าจะเมตต๋ามาร่วมบุญตวยกั๋น ก็ขอเรียนเชิญได้ ตี้วัดศรีภูมิมา วัดศรีภูมิมา บ้านนี้หมู่บ้านต้าส้มป่อย ศรัทธา วัดนี้จื้อวัดศรีภูมิมา หลวงป้อต้านพระครูอุดมศิริทัศน์ ก็เป๋นพระสงฆ์ในเครือข่ายคลื่นสีขาวของเฮาอีกรูปนึ่ง หลวงป้อพระครูอุดมศิริทัศน์ รูปเต้าใด เดี๋ยวขอรูปในปฏิทินนี่ก่อน รูปตี้ 17 นะ ศรัทธา รูปตี้ 17 ถ้าอยู่ในปฏิทิน ปี๋ 2568 วัดพระธาตุจอมพอ วัดม่อนจอมพอ วัดพระธาตุจอมพอ หลวงปู่ต้านพระครูอุดมศิริทัศน์อยู่รูปตี้ 17 นะ ติดกับหลวงป้อเจ้าคณะอำเภอฝาง เปิ้นจะมีก๋านปอยหลวง จะมีปอยหลวงทำบุญเนาะ ทำบุญตี้เปิ้นได้บูรณะปฏิสังขรณ์วิหาร โบสถ์ แล้วก็เสนาสนะต่างๆ เรือนรับรองเอย อะหยังเอยเนาะ หลวงป้อเปิ้นบูรณะปฏิสังขรณ์ พัฒนาวัดวาอารามเรียบร้อยแล้ว ก็จะได้มีปอยหลวงเหียกำ ได้กิ๋นใหญ่ตานหลวงเหียกำ เพราะว่าได้มีศรัทธาญาติโยมเปิ้นฮ้อย เปิ้นฮ้าย เปิ้นฮอมปัจจัยมา ก็จะต้อง เวลาเสร็จเรียบร้อยก็จะต้องฉลองสมโภช อุทิศบุญอุทิศกุศลหื้อกับญาติกาวงศ์วานผู้ตี้ร่วมคิดร่วมสร้างกั๋นนั้นตวยเนาะ ศรัทธา ก็วันตี้ 30 31 วันตี้ 30 วันดาเนาะ ได้ข่าวว่าจะมีซอ มีดนตรี มีลำวงนะ ปี้น้องจาวบ้านเปิ้นก็จะเอาม่วนเอานันกั๋น หลวงป้อก็ว่าต๋ามใจ๋เขาอี้หลอเนาะ แล้ววันตี้ 31 ก็ตานออก ศรัทธา ครูบาอาจ๋ารย์คลื่นสีขาวของเฮาก็จะไปกั๋นเกือบจะทุกรูปเนาะ หลวงปู่พระครูปฏิภาณธรรมทินก็ว่าจะไปนาอี้เนาะ หลวงปู่พระครูปฏิภาณธรรมทิน ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ต้านพระครูชลธารพิทักษ์ หลวงป้อหลวงปี้ ตุ๊น้าตุ๊อา ตุ๊อาว ตุ๊ปู่ ตุ๊ลุง ปากั๋นไป แล้วศรัทธาญาติโยมต่างตี้ต่างแห่ง ต่างเวียงป่าเป้า ทราบว่าจะติดต๋ามหลวงปู่มาหลายคณะอยู่ ก็ขอแสดงความยินดีกับหลวงป้อเฮาตวย ตี้จะมีศรัทธาญาติต่างจองปี้น้องต่างบ้านมาร่วมบุญกั๋นนักหนา วันตี้ 31 เนาะ 30 31 2 วันเนาะ 30 นี่ก็ครัวตานข้าวเนาะ ถ้าบ้านเฮาก็ครัวตานข้าว วันดา วันตี้ 31 ก็คือวันตี้ตานออก หัววัด ไปถวายตาน ตานข้าวตานออก วันตี้ 31 เจริญพระพุทธมนต์ แล้วก็ยก วันตี้ 31 นั้นก็จะมีก๋านยกอันพิธีเนาะ ยกอันหยังก็ เจ้าฟ้านะ เจ้าฟ้าหลวง เจ้าฟ้าเอก ศรัทธา ก็ขอเรียนเชิญศรัทธาญาติโยมสาธุชนทุกคนทุกท่านมาร่วมบุญกับหลวงป้อจิมเนาะ แล้วอาตมาภาพเองก็จะได้ไปออกโรงตานตวยเปิ้นตวยศรัทธา วันตี้ 31 นี้จะได้เอาก๋วยเตี๋ยวก๋าไก่ไปเนาะ ก๋วยเตี๋ยวก๋าไก่ไปเลี้ยงตลอดงาน เอาจ๋นจบงาน เอาจ๋นหมดคนกิ๋น เถิงจะสั่งยั้ง ใผจะฮ่วมบุญตวยอาตมาก็ได้เนาะ ศรัทธาญาติโยม ก็เป๋นเจ้าภาพตวยกั๋นได้เนาะ คนละเล็กละน้อย 10 20 ก็ว่ากั๋นได้เนาะ ก๋วยเตี๋ยวก็จะเอาไปร่วมบุญกับหลวงป้อตลอดจ๋นจบงานอะ จ๋นจบงานของหลวงป้อ แล้วก็วันตี้เสร็จงานหลวงป้อแล้วเนาะ วันเดือนกุมภา วันตี้ 7 ตี้ 8 วิทยาลัยสงฆ์นครลำปาง เปิ้นจะมีงานตั้งธรรมหลวงเตศน์มหาจาติศรัทธา 2 วัน วันตี้ 7 กับวันตี้ 8 วันตี้ 7 วันเปิด เปิดหัวเนาะ คาถาเตศน์อันอานิสงส์เวสสันตระ เวสสันดรนี้ หลวงปู่พระครูปฏิภาณธรรมทิน เมตตามาเตศน์ มาร่วมงานมาเตศน์ตวย แล้วก็ท่านอาจารย์ใหญ่พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว รองเจ้าคณะอำเภอดอยหล่อก็จะมาร่วมงานตวยวันตี้ 7 วันตี้ 8 นี้จะมีครูบาอาจารย์คลื่นสีขาวเป๋นนักเตศน์ธรรมปื๊นเมืองนี้ ท่านอาจารย์พระมหาสมชาติ นันทธรรมิโก วัดหนองยาว ก็จะมาเตศน์มัทรี ส่วนท่านอาจารย์พระครูสังฆรักษ์ธนอัตก็จะมาเตศน์ เอ๊ะ จ๋ำบ่ได้ว่าจะเป๋นเตศน์อันกุมารกา เตศน์อะหยังก็บ่แน่ใจ๋ แต่ว่าจะเตศน์ในวันตี้ 8 เนาะ อาตมาภาพก็ไปออกโรงทานวันตี้ 8 ก็จะเอาก๋วยเตี๋ยวไปออกโรงทานตี้ปอยหลวงของอันงานเตศน์มหาจาติ ตั้งธรรมหลวงเตศน์มหาจาติตี้วิทยาลัยสงฆ์นครลำปางตวย ปี๋นี้จัดตี้เกาะคาเนาะศรัทธา ตี้วิทยาลัยสงฆ์ ปี๋ครั้งตี้ 21 เนาะ ปี๋นี้ครั้งตี้ 21 ตี้ผ่านมานะ ได้จัดตี้ศาลหลักเมืองนะ วัดบุญญาวาสวิหาร แต่ปี๋นี้เนื่องจากว่าจะได้ถวายตานหอประชุมเนาะ สมโภชถวายตานหอประชุมวิทยาลัยสงฆ์นครลำปางตวย เลยได้นำกิจกรรมนี้ไปจัดตี้วิทยาลัยสงฆ์นครลำปางศรัทธา ก็คงจะสะดวกสำหรับศรัทธาญาติโยมตี้จะไปร่วมบุญร่วมกุศล หอประชุมกว้างใหญ่ แล้วก็สถานที่ก็สะดวกสบายสำหรับศรัทธาญาติโยมตี้จะไปร่วมฟังเทศน์มหาจาติตวยกั๋นเนาะ จะมีก๋านถ่ายทอดตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ ตลอดงานจ๋นจบเนาะ แล้วก็ตางวิทยุ 104.50 วัดฝายหินก็จะเมตตารับสัญญาณไปออกอากาศตวย อันนี้ก็เป๋นข่าวสารงานบุญของครูบาอาจ๋ารย์ ก็มีอีกงานนึ่ง ก็นี่ก็เกี่ยวข้องกับต๋นตั๋วอาตมาภาพโดยตรง หลวงปู่พระราชจินดานายก ปู่ของอาตมาภาพเนาะ ญาติผู้ใหญ่ของอาตมาภาพ อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อดีตเจ้าคณะจังหวัดลำปาง เจ้าอาวาสวัดพระเจดีย์ซาวหลัง พระอารามหลวง ท่านได้มรณภาพไปเมื่อปี๋ 2567 เดือน ฮู้สึกว่าจะเป๋นเดือนมีนาเนาะศรัทธา ต้นเดือนมีนา เพราะว่าเดือนเมษานี้ท่านยังมาร่วมงานตี้วัดบรรพตสถิตอยู่ หลังจากนั้นแหม 4-5 วันหลวงปู่ก็ได้มรณภาพ ก็จะจัด มีก๋านเจิญศพ อาราธนาเนาะ ขึ้นสู่ปราสาทในวันตี้ 9 ปราสาทนกหัสดีลิงค์ แล้วก็วันตี้ 16 จะเป๋นก๋านพระราชทานเพลิงศพ ศรัทธาญาติโยมเนาะ ปี้น้องลำปางของเฮา ปี้น้องเจียงใหม่ ลำปูน พะเยา แป้ น่านเนาะ งานศพพระเถระผู้ใหญ่ ผู้มีคุณูปการต่อคณะสงฆ์จังหวัดลำปาง ในวันตี้ 16 ในฐานะตี้เป๋นหลานของหลวงปู่ ก็ขอน้อมเรียน น้อมอาราธนาครูบาอาจ๋ารย์ และเรียนเชิญศรัทธาญาติโยมทุกคนทุกท่านได้มาร่วมบุญตวยกั๋นเนาะ โอ้ ศรัทธาญาติโยม ประกาศข่าวสารงานบุญก็ใจ๊เวลาเมินอะละ เอ้า มีเวลาสักเล็กน้อยนะ อู้เถิงเรื่องก๋านทำบุญ ศรัทธาญาติโยม หลายๆ คนเปิ้นบอกว่า เวลาเฮาทำบุญมันจะใดมันมีงานมารมาขัดขวางนะศรัทธา ส่วนใหญ่ก็มักจะเป๋นอย่างนั้นนะ เวลาบุญใหญ่กากิ๋นใหญ่ตานหลวงมักจะมีมารมาขัดขวาง มารนี้มันขัดขวางตั้งแต่พระพุทธเจ้าจะตรัสรู้เนาะ ก็มีมารมาขัดขวาง เอาชนะมารได้ เถิงจะทำหื้อพระองค์ตรัสรู้ ก๋านทำบุญก็เช่นเดียวกั๋น เป๋นเรื่องธรรมดา อาตมาว่ายิ่งบุญใหญ่กา นี่มันมักจะมีมาร มารนี้มีหลายรูปแบบ ศรัทธาญาติโยม มาหลายรูปแบบ อันนี้จะปาศรัทธาไปผ่อมารตี้มีรูปแบบเป๋นเตวดานะ เปิ้นเล่าว่าเศรษฐีอันอนาถปิณฑิกะเศรษฐีนี่เป๋นคนตี้หุ้มทำบุญเนาะ ได้ถวายวัดเชตวันหื้อกับพระพุทธเจ้า ศรัทธา ได้สร้างพระวัดเชตวันนั้น โอ้ สร้างโดยเงินตี้เอามาปูในพื้นตี้ ตี้เป๋นวัดเชตวันนี่ทั่วพื้นตี้เต๋มไปหมด ขาดหั้นน้อยเดียวเนาะ ตี้ซุ้มประตู๋เข้า ซึ่งเจ้าเชษฐก็บอกว่า ปอละ ตั๊ดนี้บ่ต้องปูแล้ว เฮาเอาอย่างอี้ก็แล้วกั๋น ส่วนตี้ต้านบ่ได้ปูทองตรงนี้นี่ หื้อทำเป๋นซุ้มประตู๋เข้า แล้วขอหื้อวัดตี้นี้จื้อว่า วัดเจ้าเชษฐว่า เขาจื้อเชษฐเนาะ เชษฐ พระเจ้าเชษฐกุมาร ก็เลยเป๋นวัดเชตวัน จ๋นทุกวันนี้ศรัทธาญาติโยม อนาถปิณฑิกะก็ยอม แล้วตั้งแต่พระพุทธเจ้ามาอยู่ตี้พระเชตวัน ซึ่งเป๋นวัดเมืองสาวัตถีนี่ พระพุทธเจ้ามาจ๋ำพรรษาอยู่นักตี้สุดศรัทธา เถิง 15 พรรษา ถ้าจ๋ำบ่ผิด ถ้าผิดก็ขอสุมาจิมเนาะ เถิง 15 พรรษานะ ประมาณนี้เนาะ แล้วก็อนาถปิณฑิกะเศรษฐีมีโอกาสได้ทำบุญกับพระพุทธเจ้านักตี้สุดเนาะศรัทธา นักตี้สุด ก็เลยเป๋นเหตุหื้อบางช่วงเนาะ ตี้ก๋านทำมาค้าขายของต้านอนาถปิณฑิกะเศรษฐีต้องหยุดชะงักไป เนื่องจากว่าต้องมารับใจ๊ ต้องมาดูแลพระสงฆ์องค์สังฆเจ้า ขวนขวายอยู่กับก๋านทำบุญ บ่ค่อยได้ไปทำก๋านก๊าก๋านขาย แล้วก็ยังมีคนตี้ยืมเงินทองต้านอนาถปิณฑิกะเศรษฐีไป บ่ใจ๊ก็แหมจัดนักศรัทธา เรื่องราวเป๋นอย่างใดเนาะ เปิ้นเล่าว่าเศรษฐีนั้นได้ใจ๊เงินเพื่อก๋านทำทานเป๋นจ๋ำนวนมาก ทรัพย์ก็ลดลงจ๋นต้องหื้อคนไปทวงเงินจากป้อค้าตี้กู้ยืมไป รวมกั๋นเป๋นจ๋ำนวนมากเถิง 18 โกฏิศรัทธา โต๊ะ เป๋นว่าคนติดหนี้นี่ตั้งแต่อดีตมาเถิงปัจจุบันนี่เนาะ สมัยนั้นก็คนติดหนี้จัดนักนี่ ติดหนี้อนาถปิณฑิกะ 18 โกฏิว่ะ ไปทวงก็บ่ได้นะ ตึงบ่ได้คืนมา แถมบ่ปอทรัพย์ของตระกูลตี้ฝังไว้ฮิมฝั่งแม่น้ำ ก็ถูกน้ำกัดเซาะจ๋มหายไปในมหาสมุทรแม่น้ำใหญ่ในเมืองสาวัตถีศรัทธา โอ้ ผีซ้ำดำพลอย ทำบุญอยู่ใจ๋ๆ ก็ยังบ่วาย ถูกภัยธรรมชาติ โตยภัยจากมนุษย์โตย แต่เศรษฐีก็บ่ได้ตัดทรัพย์เพื่อจะดูแลบำรุงพระพุทธเจ้าและภิกษุสงฆ์ ในทุกๆ วันจะมีภิกษุ 500 รูปเข้าไปในบ้านเศรษฐี เพื่อรับนิตยภัต แม้พระพุทธเจ้าและมหาสาวกก็เข้าไปยังเรือนเศรษฐีเป๋นประจ๋ำ เรือนของต้านเศรษฐีนั้นมีเจ็ดจั๊นตวยกั๋นศรัทธา มีซุ้มประตู๋เข้าออกเจ็ดซุ้ม ซุ้มประตู๋ตี้สี่ของเรือน มีเตวดามิจฉาทิฏฐิอาศัยอยู่ เตวดาก็มีตึงสัมมาทิฏฐิ แล้วก็มิจฉาทิฏฐินะศรัทธา มิจฉาทิฏฐิก็หันผิดนั่นแหละเนาะ เมื่อพระพุทธเจ้าและภิกษุสงฆ์ทั้งหลายเข้าๆ ออกๆ เตวดานั้นบ่อาจจะอยู่ในวิมานบนซุ้มประตู๋ได้ ต้องนำลูกเต้าลงมาอยู่พื้นดิน เตวดาจึงคิดว่าถ้าพระสมณโคดมและเหล่าสาวกยังคงเข้าออกเรือนนี้ เฮาก็จะบ่มีความสุข เฮาต้องขึ้นๆ ลงๆ พื้นดินกับวิมานของเฮา ต้องทำหื้อ เยียะอย่างใดตี้จะทำหื้อพระสมณโคดมและเหล่าสาวกบ่มาตี้เรือนนี้แหม เนาะ เตวดามิจฉาทิฏฐิ เปิ้นนับถือพระพุทธเจ้ากั๋นตึงบ้านตึงเมือง เตวดานี่มันขี้คร้านขึ้นขี้คร้านลง มันจังพระพุทธเจ้ากับสาวก บ่อยากจะหื้อมาตี้เรือนนี้วะ วันนึ่งเตวดานั้นก็เข้าไปหาเตวดาอำนวยก๋าน เตวดาก็มีหลายจั๊นนะ เตวดาอำนวยก๋านเรียกว่ามหากัมมันติกะ เพื่อขอร้องหื้อจ้วยไปเตือนเศรษฐีหื้อหยุดบริจาคทรัพย์ ถ้าบ่อั้นนี้ทรัพย์บ่มี แล้วสุดท้ายก็จะมีแต่ความยากจน เตวดาอำนวยก๋านปฏิเสธด้วยกำว่า ดูก่อนเตวดาอันธพาล ท่านเศรษฐีสละทรัพย์ก็สละในพุทธศาสนาอันเป๋นเครื่องนำออกจากทุกข์ แม้เศรษฐีท่านจะจับเฮาตี้มวยผมแล้วเอาไปขายนำทรัพย์มาบริจาค เฮาก็จะบ่ว่ากล่าวอะหยังอะหยังกับท่านเศรษฐีเลย ไปเหีย เตวดาอันธพาล เธอนี่ว่าไปเรื่อยเยียะอย่างอี้ ไป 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 มาจวนเฮาเยียะ บ่จ้อมบ่ใจ้วะ แหมวันนึ่งเตวดานั้นก็เข้าไปหาบุตรชายคนโตของเศรษฐี แล้วก็กล่าวสอนหื้อไปเตือนเศรษฐีผู้เป๋นบิดาพ่อง แต่บุตรชายเศรษฐีก็ปฏิเสธแล้วก็ขับไล่เตวดาอันธพาลนั้นไปแหม เตวดานั้นบ่สามารถจะกล่าวกับท่านเศรษฐีโดยตรงได้เลย ฝ่ายเศรษฐีก็หื้อทานอยู่บ่ขาดสาย บ่ได้ไปค้าขายอย่างเก่า ทรัพย์ก็เหลือน้อยและหมดสิ้นไป เศรษฐีก็ยากจนลงโดยลำดับ ผ้านุ่งผ้าห่มตี้นอนภาชนะใจ๊สอย ก็บ่ประณีตเหมือนแต่ก่อน แต่ท่านก็ยังคงหื้อทานแก่ภิกษุสงฆ์อยู่เหมือนเดิม ครั้งวันนึ่งพระพุทธเจ้าตรัสถามท่านเศรษฐีผู้ถวายบังคม แล้วก็นั่ง ณ ตี้ควรส่วนข้างนึ่งว่า คหบดี ทานในตระกูลของท่านยังหื้ออยู่หรือ ท่านเศรษฐีก็ตอบว่า ยังหื้ออยู่พระเจ้าข้า แต่ว่าทานนั้นเศร้าหมอง ข้าพระองค์ถวายข้าวปลายเกวียน และน้ำผักดอง พระพุทธองค์ตรัสว่า คหบดี ท่านอย่าได้คิดสับสนว่าทานตี้หื้อนั้นเศร้าหมองเลย เพราะว่าเมื่อจิตประณีตทานตี้หื้อแก่พระพุทธเจ้า พระปัจเจกพุทธเจ้า และสาวกทั้งหลายย่อมบ่เรียกว่าเศร้าหมอง มีแต่ผลมาก เพราะท่านได้หื้อในผู้ตี้เป๋นเนื้อนาบุญแล้ว เตวดานั้นคิดว่าในเวลาตี้เศรษฐีร่ำรวย เฮาบ่อาจจะกล่าวอะหยังอะหยังกับเศรษฐีได้เลย ต๋อนนี้เขายากจ๋นแล้ว แล้วน่าจะเป๋นโอกาสอันเหมาะ จึงเข้าไปแสดงตั๋วในห้องนอนของเศรษฐีในเวลาเที่ยงคืน แผ่แสงสว่างแล้วก็ยืนอยู่ในอากาศ เศรษฐีก็ถามว่า ท่านเป๋นใผ มายืนอยู่ก๋างอากาศอย่างนี้ เตวดาก็ตอบว่า เฮาเป๋นเตวดาอยู่ตี้ซุ้มประตู๋ตี้สี่ของท่าน มาเพื่อจะหื้อโอวาทแก่ท่าน ท่านเศรษฐีก็กล่าวว่า ถ้าอย่างนั้นท่านจงกล่าวโอวาทนั้นเถิด เตวดาก็กล่าวว่า ท่านเศรษฐี ท่านมหาเศรษฐี ท่านบ่คิดเถิงอนาคตพ่องกา บุตรธิดาของท่านจะลำบาก เพราะท่านทิ้งทรัพย์จ๋ำนวนมากลงในศาสนาของพระสมณโคดม ทำหื้อตั๋วท่านต้องเป๋นคนยากไร้ ท่านบริจาคเกินขอบเขต ลืมก๋านก๊าก๋านขาย แม้ทุกวันนี้ท่านจะยากไร้ก็ยังปล่อยหื้อพระสมณโคดม และเหล่าพระภิกษุสมณะตังหลายเหล่านั้นเข้ามายังเรือนของท่าน ทรัพย์ตี้สมณะพวกนั้นนำออกไป ใครๆ ก็บ่อาจนำกลับมาได้ ดังนั้น ตั้งแต่วันนี้ไปตั๋วท่านอย่าได้ไปหาพระสมณโคดม และอย่าหื้อสาวกทั้งหลายของสมณโคดมเข้ามายังเรือนแห่งนี้แหม จงฟ้องร้องทวงทรัพย์และทำก๋านค้าขายอย่างเดิมเถิด ท่านเศรษฐีก็กล่าวว่า นี่เป๋นโอวาทตี้ท่านหื้อกับเฮากา เทวดาก็ตอบว่า นี่เป๋นโอวาทตี้เฮาหื้อกับท่าน ท่านเศรษฐีเลยกล่าวว่า เฮาอันพระทศพล พระผู้มีพระภาคเจ้า ผู้มีพระญาณ 10 ประก๋าน ทรงกระทำหื้อเป๋นผู้ตี้เทวดาเช่นตั๋วท่าน แม้ตังร้อยตังพันหรือว่าแสนก็ดี ทำหื้อหวั่นไหวบ่ได้ ศรัทธาของเฮาบ่คลอนแคลน ตั้งมั่นดีดุจเขาสิเนรุ เฮาสละทรัพย์ลงในคำสอนอันเป๋นเครื่องนำออกจากทุกข์ ท่านพูดคำอันบ่ควรแล้วเตวดา ท่านบ่มีมารยาท ท่านเป๋นผู้ทุศีล เป๋นกาลกิณี ทำก๋านตัดรอนพระพุทธศาสนา เฮาบ่ต้องก๋านอยู่ในเรือนเดียวกับท่าน ท่านจงออกจากเฮือนของเฮาไปอยู่ตี้อื่นบัดนี้ เดี๋ยวนี้เลย เตวดานั้นได้ฟังกำของอริยสาวกผู้เป๋นโสดาบันแล้ว บ่อาจจะดำรงอยู่ตรงนั้นได้ ออกมาแล้วพาบุตรไปหาตี้อยู่ใหม่ แต่เมื่อบ่ได้ตี้อยู่ก็กึ๊ดจะไปหาเศรษฐีหื้อยกโต้ษหื้อ เพื่อจะได้หื้อกลับมาอยู่ตี้เดิม จึงไปหาเตวดาผู้ฮักษานครสารภาพผิด และขอหื้อจ้วยเหลือออกหน้าหื้อต้านเศรษฐียกโต้ษหื้อ แต่ได้ฮับก๋านปฏิเสธ เตวดาอันฮักษานครปฏิเสธ ก็จึงได้เข้าไปหาต้านท้าวมหาราชตังสี่ ก็ได้ฮับก๋านปฏิเสธเช่นเดียวกั๋น เข้าไปหาท้าวสักกะเทวราช อ้อนวอนขอหื้อทรงจ้วยเหลือ ท้าวสักกะก็ตรัสว่า ต้านทำกรรมตี้บ่สมควร ต้านต้องตัดศาสนาของพระชินเจ้า เฮาบ่อาจจะพูดกับเศรษฐีได้ แต่เฮาบอกอุบายหื้อเศรษฐียกโต้ษหื้อแก่ต้านดังนี้ ต้านจงแป๋งเพศเป๋นคนเก็บส่วยของเศรษฐี อย่าหื้อใผฮู้จักได้ นำพวกยักษ์ไปสักสองสามต๋น แล้วถือหนังสือสัญญาเงินกู้เหล่านั้น ไปหาพวกคนตี้กู้เงินไป หื้อยักษ์ทำอานุภาพหื้อคนเหล่านั้นหัน จะได้ชำระเงิน 18 โกฏิ นำมาเก็บในคลังตี้ว่างเปล่าของต้านเศรษฐี แล้วใช้อานุภาพของต้านนำทรัพย์ตี้จ๋มอยู่ในมหาสมุทรกลับมาใส่ในคลังของต้านเศรษฐี และนำทรัพย์ตี้บ่มีเจ้าของในตี้ต่างๆ มาอีก 18 โกฏิ ร่วมกั๋นใส่เข้าไปในคลังไว้สัก 54 โกฏิ นี้ถือเป๋นก๋านลงโต้ษตั๋วต้านเอง แล้วไปขอหื้อต้านเศรษฐียกโต้ษเถิด เทวดาฮับกำของท้าวสักกะเทวราชแล้วได้ดำเนินก๋านต๋ามนั้น ศรัทธา แล้วได้เข้าไปหาเศรษฐีต๋อนเที่ยงคืน ยืนอยู่ในอากาศรายงานก๋านนำทรัพย์ของเศรษฐีกลับมา เพื่อขอไถ่โต้ษ ขอหื้อต้านเศรษฐียกโต้ษหื้อ บอกหื้อต้านเศรษฐีว่า ข้าพเจ้านี้เป๋นเตวดาอันธพาล สิงสถิตอยู่ซุ้มประตู๋ตี้สี่บ้านของต้าน กำใดตี้ข้าพเจ้ากล่าวแล้วกับต้านโดยความเป๋นอันธพาล ขอต้านจงยกโต้ษกำนั้นแก่ข้าพเจ้าด้วยเถิด เพราะข้าพเจ้าได้ลงโต้ษตั๋วเองโดยก๋านไปรวบรวมทรัพย์ 54 โกฏิ มาใส่ไว้เต๋มห้องเปล่าของต้านต๋ามบัญชาของท้าวสักกะ เมื่อข้าพเจ้าบ่ได้อยู่ตี้นี่ก็มีความลำบากอยากยิ่งเลยต้านเศรษฐีนะ เศรษฐีฟังแล้วก็ฮู้ว่าเตวดาฮู้จักคุณของตั๋วเอง แล้วก็กล่าวว่า หากจะหื้อยกโต้ษหื้อก็จงไปขอโต้ษในสำนักของพระศาสดาตวยกั๋นเต๊อะ ครั้นสว่างแล้วเศรษฐีก็ปาเตวดานั้นเข้าไปเฝ้าพระพุทธเจ้าแต่เช้าตรู่ กราบทูลเรื่องทั้งหมดหื้อทรงทราบ เตวดาได้หมอบลงกราบแทบพระบาท กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ขอพระองค์บ่ทราบคุณของพระองค์ ข้าพระองค์บ่ทราบคุณของพระองค์ ได้ทำกำใดตี้ชั่วช้า ได้กล่าวกำใดตี้ชั่วช้า เพราะความเป๋นอันธพาล ขอพระองค์จงงดโต้ษกำนั้นแก่ข้าพระองค์ด้วยเถิด พระพุทธเจ้าทรงยกโต้ษหื้อแก่เตวดา แม้เศรษฐีก็เช่นกั๋น จากนั้นทรงแสดงธรรมเป๋นต้นว่า ดูก่อนคหบดี เมื่อบุคคลทำบาปในโลกนี้ ย่อมเป๋นบาป ย่อมเห็นบาปว่าดี ตราบเต้าตี้บาปยังบ่หื้อผล แต่เมื่อใดตี้บาปหื้อผล เขาย่อมจะเห็นบาปว่าชั่วแท้ ส่วนผู้ทำกรรมดี อาจเห็นกรรมดีว่าชั่ว ตราบตี้กรรมดียังบ่หื้อผล แต่เมื่อใดตี้กรรมดีหื้อผล เขาย่อมเห็นกรรมดี โอ้ ว่าเป๋นของดีแต๊ นี่ ศรัทธา นี่ก็เป๋นเรื่องของต้านอนาถปิณฑิกะเศรษฐี ตี้ขับไล่เตวดา ศรัทธาญาติโยม เตวดาอันธพาลตี้ว่าเนาะ นี่เป๋นมารอย่างนึ่งเหมือนกั๋นนะ นี่เตวดาก็เป๋นมารได้ บางเตื้อคนนะก็เป๋นมารได้ บางเตื้อมารก็นี่อยู่ในใจ๋เฮานี้นะ ก็เป๋นมาร เอ๊ะ จะทำบุญอยู่แล้ว เออ ใจ๋แหมใจ๋นึ่ง โอ้ เดี๋ยว นี่ โอ้ จิตใจ๋ดีงามเนาะ ศรัทธาหมู่นั้นนะ ปี้น้องตางปางปอย ปี้น้องสันทราย ปี้น้องแม่มะลิวัลย์พิเคราะห์งานนะ อยู่ปู๊น อยู่แม่อายเนาะ แม่อาย ปี้น้องชัยปราการท่าตอน เต้า เยอะแยะตี้ฟังจากตางสถานีวิทยุ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระพุทธบาทอุดมน้ำบ่อสวา ตัดสัญญาณเวลา 3 ทุ่ม 45 นาทีนะ เปิ้นจะหลับเวลานั้น เอาละ ศรัทธาปี้น้องตี้อยู่ตังเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน เอ้า เปิดสายแล้วเนาะ ใผติดบ่ตันตะกี้ เอาแหมใหม่เนาะ 080 8844 173 080 8844 173 เนาะ อ้าว เปิดสายก่อน ปิดสายไว้ตะกี้ ถ้าบ่ปิด เปิ้นก็โทรมา เปิดสายแล้ว อ้าว โทรมาได้เลย 080 8844 173 เนาะ ศรัทธาสาธุชนคนดีทุกคนทุกท่าน เอ้า ปี้น้องแจ้ซ้อน เอาก่อนเลยกะ แม่ฉลาดแจ้ซ้อน ไหว้สาต้านมหาเจ้า เจ้าแม่ แม่ใจ๋ดี แต่ทองขาวพรธรรมตึงวันเนาะ โอ้ ใจ๋ดี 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 ออกตึงวันนะธรรมน่ะ โอ้ ดีกะ ดีกะ เจ้า ตั้งใจ๋ฟัง โอ้ โอ้ ชอบธรรมปื้นเมืองเนาะ เออ ดี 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 เจ้า ดีแล้ว ดีแล้ว ติดต๋ามกั๋นไป ฟังกั๋นไปเนาะ เมืองปานก็ฟังหลายนะ แม่จมเขา ปี้น้องตางตงโป่งตงหลงเนาะ ปี้น้องตางสายใต้นี่ก็ฟังเนาะ ตำบลบ้านขอทุกหมู่บ้านฟังกั๋น ฟังกั๋นหลายเนาะ บ้านเฮาฟังกั๋นหลายแล้วก็โทรกั๋น เออ นั่นกะ เป๋นตั๋วแทนโทรมา เอ้า เออ เจ้า เจ้า บางคนก็บ่กล้าโทรว่ะ อัน เอา สาธุนะแม่นะ เจ้า สาธุเจ้า เออ ฝากความระลึกถึงป้าหมอตวยเนาะ ป้าหมอสะอาด ขาวสะอาด เจริญปอน แม่ย่านวล ยอดคำปัน เจ้า ไหว้สาเจ้า แล้วปี้ดับไปกำเน่อ โอ้ ดับไปกะ ดับไปเยียะหยังฮะ บ่ฮู้นะ ดับไป เนี่ย แม่จะร่วมทำบุญ 200 เน่อ โอ้ ทำบุญตี้ก๋วยเตี๋ยวกะ ก๋วยเตี๋ยว ก็แต่ตุ๊ลูกจะเอาไปจัดก๋านเน่อ เออ เจ้า แม่นวล ยอดคำปัน เอาไป ก็แต่ตุ๊ลูก เจ้าจัดก๋านเน่อ เอาไปสองตี้ก็ได้ เจ้า ตี้ละ 100 ก็ได้ เนาะ เจ้า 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 200 บาท แม่จะโอนหื้อวันหลังเน่อ ยังบ่ฮู้วันใด เออ เจ้า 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 แต่แม่ยัง ช่วงนี้ยังบ่ได้อยู่กั๋นนะ เจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า วันพูกก็เกยมาบิณฑบาต 13 ต๋นกั๋นนะ เจ้า อ่ะ ใส่บาตร ใส่บาตร เอาบุญตวยกั๋น อนุโมทนาบุญแม่เน่อ เจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน เจริญพร เออ ไหว้สาเจ้า ต้านมหาสมชาติ เจ้า ลำกะ ลำกะ อันนี้ เจ้าเนี่ย โทรไปว่าจะถามปฏิทินเนี่ย แม่หยังนี่ เออ เฉพาะบ้านพะเยาแหละ บ้านโป่งขาม ฮิมห้วยบงน่ะ ฮิมแบบ ข้างบ้านคนนี่ ถ้าแล้วไปหานะกะ เปิ้นไปหั้นไปเอาอ่ะ บ่ได้ไปเจ้า ไก๋ เป๋นผู้ป่วยติดเตียง เออ คนของ ก่ำลังหามานี่นี่ ก่ำลังหามาฟังนี่กะ ฟังเมินแล้ว ฟังได้บ่ฮู้จะหื้อ เดี๋ยวเขาจะเอาตวยกั๋น แล้วก็เขาจ้างโทร มันจ้างนี่ เอา บอกเลขตี้บ้านมา แม่หยังก่อนี่ แม่เฉพาะ แม่เฉพาะ เฉพาะ นามสกุล ฮะ ตาละคำ ตาละคำ บ้านเลขตี้ 43 43 หมู่ หมู่ 10 10 ตำบล ตำบลก้ำ ก้ำ อำเภอ อำเภอเมือง จังหวัดพะเยา เมืองพะเยา โอเค เอา เดี๋ยวจะ เอาสามเล่มเน่อ เออ สามเล่มล่ะ เจ้า 5415 โอเค เล่มเต้าหื้อฮู้ก่อ ฮะ เล่มเต้าหื้อฮู้ก่อ บ่ฮู้ หยังก่อ เล่มเต้าหื้อฮู้ก่อ เฮ้ ได้ยินว่าเล่มฮู้ เออ เล่ม 40 เน่อ เออ เออ ถ้าเอาสามเล่มนี่จะโอนตังค์ไปเถอะ สอง เออ โอนตังค์เดี๋ยวค่อยว่ากั๋น อ่ะ เอาแต่อี้ก่อนเนาะ เอาหมายเลขบัญชี เดี๋ยวถ้ามันเถิงก่อน ถ้ามันเถิงก่อน เออ ถ้ามันเถิงก่อนเนาะ เจ้า เดี๋ยวจะเขียนเลขตี้บัญชีไปหื้อ ถ้ามันเถิงก่อนเน่อ เจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ อ้าว โยมแม่ 9266 ไหว้สาต้านมหาสาธุเจ้า เจ้าแม่ โอ้ แม่ก็ฟังมาเมินแล้วฮะ ทำม่วนดูเนาะ ม่วนกะ ม่วนก็จ่ายตังค์มา เออ แม่หยังนี่ มาใหม่กะ แม่สวงบ้านท่อเจ้า แม่สวง บ้านหยังก่อ จ้ะ บ้านท่อสมาน เออ บ้านท่อสมาน เออ เจ้า อ๋อ อำเภอหยัง อำเภอสองเจ้า อำเภอสองแป้กะ เจ้า เกยโทรมาแล้วนี่ เกยมาโทร เกยโทรปันกะ แต่ว่าบางครั้งมันโทรแล้วมันบ่ตันเปิ้น อ๋อ เบอร์โทรนี่เปลี่ยนใหม่กะ บ่เปลี่ยนเจ้า แม่สวง นามสกุลหยัง เอ้า อินปะตะเจ้า อิน อินปะตะ ปะตะ เจ้า อินปะตะ บ้านทุ่งสมาน บ้านทุ่งสมาน ท่อ ท่อ ท่อสมาน เลขตี้หยัง เจ้า เลขตี้บ้าน 112 112 หมู่ 11 ท่อสมาน ตำบลตะปูน อำเภอสอง จังหวัดแป้เจ้า ท่อสมาน อ๋อ ตำบลหยังก่อ ตำบลเตาปูน อ๋อ เตาปูน เจ้า อ๋อ อำเภอสองแป้เนาะ เจ้า เจ้า โอเค กะใค่ได้อันใบปฏิทิน แต่ เออ โอเค มันอยู่ไก๋นี่กะ เออ เป๋นหยัง เดี๋ยวจะส่งไปหื้อเอา อ้าว เจ้า ถ้าส่งมา จ่ายเงินปลายทางเลย บ่จ่ายปลายทางอะ เป๋นหยัง เดี๋ยวส่งไปหื้อ ปะกั๋นได้ ค่อยว่ากั๋นเอา ถ้ามีคนโอนก็โอนมาก็ได้ เจ้า โอเคเน่อ เจ้า เปิ้นใค่ได้มันจังหวะใดเนาะ เอาต๋ามนี้นะ เจ้า เดี๋ยวโทรหากั๋นเอาเนาะ เจ้า สาธุเจ้า เดี๋ยวจะโทรทวงหนี้คนเดียว 8034 เจริญพร เจ้า ฮับแล้ว จื้ออะไร เออ กัญญา แม่กัญญา แม่กัญญา บ้านไหน บ้านสันต้นเผิ้ง เมืองผานเจ้า อ๋อ บ้านสันต้นเผิ้ง เจ้า อำเภอพานกา ตำบลหยัง เจ้า นามสกุลแผนรักษาเน่อ นามสกุลแผนรักษา แผนรักษา เจ้า แสนรักษา แสนรักษา อ๋อ เจ้า เออ ใครได้ไป นั่นก็ตำบลหยัง ตำบลม่วงคำเจ้า ม่วงคำ บ้านเลขตี้หยัง หมู่หยัง บ้านเลขตี้ 223 223 หมู่หยัง หมู่ 16 16 โอเค บ้านสันต้นผึ้ง ตำบลม่วงคำ อำเภอพานเนาะ เจ้า จังหาย แผ่นละ 40 เน่อ เจ้า เออ เจ้า ก้าส่งนี่เต้าใดบ่ฮู้นะ ก้าส่งนี่เป๋นหยังเน่อ เออ เจ้า เออ เออ เจ้า เจ้า สาธุเนาะ เออ ได้ เจ้า จะโทรไป เออ เดี๋ยวจะโทรทวงหนี้คนเดียว เจ้า เป๋นคนเดียวเนาะ เออ เปิ้นใค่ได้ปฏิทินกั๋น อันนี้เป๋นเบอร์โทรใหม่ๆ ตึงนั้นนี่ ศรัทธาเนาะ เออ บ่เป๋นหยังเน่อ แต่ว่าแจ้งหื้อทราบว่าปฏิทินบ่ได้แจกฟรีนะ หลวงปู่นี่เปิ้นอันพิมพ์เพื่อจะหื้อศรัทธาปู๋จาเนาะ ส่วนก้าใจ๊จ่ายนะ จ้วยกั๋นออกก้าใจ๊จ่ายก้าพิมพ์นะ ศรัทธา เพราะมันพิมพ์มาก็มีก้าใจ๊จ่าย เจริญปอน อี่แม่อี่ป้อ เจ้า 6233 ใผเอ่ย แม่หยัง เจ้า เจ้า เออ นี่แม่สุพรรณนะเจ้า ฮะ แม่หยังก่อ แม่สุพรรณ สุพรรณเนาะ สุพรรณบุรีนี่ โทรใหม่ โทรใหม่ ฟังเสมอนะเจ้า เออ สุพรรณบ้านไหน ฮะ สุพรรณนามสกุลอะไร นามสกุลแม่สุพรรณ กุลศรี กุลศรีก็ว่าคุณ กุลก็อุลอกุล กุลศรี เจ้า บ้านเลขตี้ บ้านเลขตี้ 189 189 หมู่หยัง หมู่ 19 19 แม่ลาว ตำบลแม่ลาว อัน อำเภอแม่ลาว ตำบลดงมะดะ ดงมะดะ เจ้า อ๋อ แม่ลาว ยักษ์ เชียงราย เอา เจ้า เรียบร้อย อี่แม่ไปฟังวิทยุก่ะ มันจะงง งง ปิดวิทยุก่อน ปิดวิทยุก่อน เจ้า เจ้า เออ เจ้า เออ อี่แม่จะเยียะหยัง เอาปฏิทินเหรอ ได้ปฏิทินน่ะเจ้า เออ เอากี่แผ่น อัน แผ่นเต้าใดละเจ้า แผ่นละ 40 แผ่นละ 40 ก้าส่งเต้าใดบ่ฮู้เจ้า เออ ก้าส่งมันจะมีในหั้นน่ะ มันตึงส่งไป มันจะมีราคาก้าส่งหั้นก็ผ่อในหั้น ก้าส่งมันในหั้นหมดแหละเจ้า เออ มันมีในหั้นน่ะ เออ ในตี้ส่งไปฮะ มันจะมีราคาอยู่ เอาต๋ามส่งนะ ราคาตี้ ส่งมันอยู่ เปิ้นอาจจะบอกเนาะ เออ ฮะ มันตึงติดอันตี้ไปเถิงเฮาหั้นน่ะ ก้าส่งเต้าใด เจ้า เจ้า อัน เอ้ย ใค่ได้สักสองแผ่นนี่เนาะ สองเล่ม เจ้า โอเค สองเล่มอะ จ้า เจ้า แล้วจะได้เมื่อใดหมู่นั้น เดี๋ยววันพูก วันพูกเดี๋ยวจะเขียนรายจื้อดีๆ วันพูกจึงจะละอ่อนไปอันส่ง วันพูกก็ 2-3 วันนะกะ ก็เถิงอะ เนาะ 2-3 วันนะเนาะ เจ้า เจ้า 189 นะ อันตำบลดงมะดะนะ 189 หมู่ 19 ตำบลดงมะดะ แม่ลาว เชียงราย โอเค อำเภอเมือง เออ อำเภออัน แม่ลาว เออ เออ อำเภอแม่ลาว จังหวัดเชียงราย โอเค รับทราบ โอ้ ดีแล้ว ดีแล้ว ฟังติ๊กๆ ถ้าบ่ฟังธรรมะก็จะไปฟังเพลงแหมะ อ้าว เจริญพร จากไหนเจ้า เออ แม่หยัง แม่สงวน โยธานาถ อ้าว ฮะ แม่สงวน โยธานาถ แม่สงวน โยธานาถ 3449 แม่สงวน แม่สงวน โยธานาถ โยธานาถ ราษฎรน่ะเจ้า ฮะ โยธาราษฎร์กะ เจ้า โยธาราษฎร์ อ๋อ ราษฎร ราษฎรเต็มขั้น อ๋อ เลขตี้บ้านบอกมา 83 83 หมู่ หมู่ 9 ชัยมงคล ตำบลชัยมงคล หมู่ 9 บ้านชัยมงคล เจ้า บ้านชัยมงคล ตำบล ตำบลเขื่อนผาก ฮะ พร้าว ตำบลเขื่อนผาก พร้าว เขื่อนผากอะ เจ้า เขื่อนผาก ผาก ผากอย่างใด อาคอ อ๋อ เขื่อนฝาก อ๋อ พร้าว อ๋อ พร้าว โอเค ต๋ามนี้ เจ้า ขอบคุณเจ้า นึ่งแผ่นละ นึ่งเล่มละ เจ้า นึ่งเล่มเจ้า ปันใผกำแล้ว สาธุ สาธุเจ้า เออ 0525 อ้าว ฮับได้แหมสายเน่อ 0525 อ้าว ใผจะเอาปฏิทินก็ว่ากั๋นมาโลด เอ้า อ่ะ ว่ากั๋นไปเน่อ ออกรายก๋านไว้หื้อเวลาแหม 10 นาทีเน่อ ใผจะโทรมาได้อยู่ 0525 ต้องก๋านปฏิทินหรือไม่ โทรเข้ามาได้เนาะ ก็ปฏิทินหลวงปู่ยังมีเหลืออยู่บ่เต้าใดละเนาะ ก็มีปอตี้จะส่งหื้อกับศรัทธาอยู่เนาะ ถ้าจะเอาก็แจ้งมาเนาะ ก็จะได้ส่งไปหื้อ เป๋นภาระธุระ เพราะว่าบางคนใค่ได้ฟังหลวงปู่อู้ก็ห้ำหิห้ำไห้เสียปะนี่ มีแผวกระถงคาถา มีครูบาอาจ๋ารย์ทุกรูปทุกองค์ เปิ้นก็ใค่หันหน้าว่าใผเป๋นใผกั๋นเนาะ อยากได้ก็โทรมาเน่อ 0525 มีอีกไหม แม่อุ๊ยจันตา สุทธนู บ้านหนองผักจิก ตำบลทรายขาว อำเภอเจียงฮาย อ้าว 0525 แม่อุ๊ยหยัง กราบนมัสการเจ้า อาจ๋ารย์ ใผนี่แม่หยัง ได้ปฏิทินนี่แหละ แม่หยัง แม่ศรีแก้ว สุภกิจ ศรีแก้ว สุภกิจเนาะ เจ้า บ้านห้วยทรายคำ บ่อห้วยทรายคำ ตำบลต๋อม อำเภอเมียง ตอต๋อม ต๋อมได้เลยกะ ตำบลบ้านต๋อมเจ้า อ๋อ เออ น่ากะ เออ เจ้าลืมบอกบ้านเลขตี้ 112 เลยเจ้า 112 หมู่หยัง หมู่ 8 เจ้า หมู่ 8 เออ หมู่ 8 เออ โอเค อ้าว เรียบร้อย เอากี่เล่ม เอาสองเล่มเจ้า สองเล่ม อำเภอเมือง จังหวัดพะเยานะเจ้า เจ้า อำเภอเมืองพะเยา เจ้า โอเค เรียบร้อยเน่อ บันทึกแล้ว เจ้าแด่ บ้านห้วยทรายคำนะเจ้า ถูกแล้วแหละ เจ้า ถูกต้อง ถูกต้อง โอเค โอ้ พระอาจ๋ารย์เทศน์ม่วนแต๊ว่า โอ้ ดีกะ จุเปิ้นนะกะ จะเอาปฏิทินนะกะ มันบ่ได้จุ เจ้าก็ทำงานอยู่ เลาะไม้กวาดเจ้า สาธุ สาธุ บุญฮักษา อี่แม่ เวลาจะหมด เดี๋ยวฮับสายกั๋น เจ้า เจ้า สาธุ อ่ะ แม่ติ๊บกาฟัง อย่างใดเอ่ย คนงาม เอาไว้ปฏิทินไว้หื้อจุ่มเด้อ เอาเต๊อะหื้อ ปะกั๋นตี้ศรีภูมิมาเนาะ เจ้า โอเค วันสุดท้าย เออ ได้เลย ได้เลย เจ้า เอาละ ศรัทธาญาติโยม เวลาหมด หมดเวลาเน่อ ก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ